ފައްޓަންވީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ، މި ޕްރޮގްރާމުގެ 11 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އާދެ، އެނގިވަޑައިގަންނަވަން ފަދައިން މި ޕްރޮގްރާމަކީ މީ ފައްޔިޒް ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ އިސްނެންގެވުމާ އެކު، ނަޔަފަރާ އަދި ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އެބޭފުޅުންގެ ހިތްތަކުގައި އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ހޯދާދިނުމުގެ ގޮތުން ރޭވި ހިނގަމުންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގައި އަޅުގަނޑުމެން މި ގެންދަނީ ޚާއްޞަ މައުލޫތަކަކަށް ވާހަކަ ދައްކަމުން، އެ މައުލޫތަކާ ގުޅޭ މައުލޫމާތުތައް ވެސް ބެލުންތެރިންނަށް ފޯރުކޮށްދެމުން. އެގޮތުން މިރޭ އަޅުގަނޑުމެންގެ މައުލޫއެއްގެ ގޮތުގައި ކަނޑައެޅިފައި މިވަނީ ވުޟޫގެ މައުލޫ. އޭގެ ތެރެއިން ވުޟޫ ގެއްލޭ ކަންތައްތަކާ، ވުޟޫ ނުގެއްލޭ ކަންތައްތަކާ، އަދި އެކަމެއް ކުރުމަށްޓަކާ ވުޟޫ ކުރުން ވާޖިބުވެގެންވާ ކަންތައްތަކުގެ މައްޗަށް މިރޭ އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ ތެރޭ ބަލާލަމުން ދާނަން. އަދި ހަމަ އެފަދައިން ބައިވެރިންގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ބައިވެސް ހަމަ ކުރިއަށް ދާނެ، އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، އާދެ، މިރޭ އަޅުގަނޑުމެން މައުލޫއެއް ގޮތުގަ މިއޮތީ މި ވުޟޫގެ މައުލޫ. ވުޟޫގެ މައުލޫ މީގެ ކުރީގަސް އަޅުގަނޑުމެން މި މައުލޫގެ ބައެއް ބައިތަކަށް ވާނެ ގޮއްސަ. މިރޭ މިއޮތީ އެންމެ ފުރަތަމަ މި ވުޟޫ ގެއްލޭ ކަންތައްތައް އިނގޭތޯ؟ އޭގެ ތެރެއިން ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނުކުތުމުގެ ވާހަކަ އެންމެ ފުރަތަމަވެސް މި އޮންނަނީ. މީގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ވުޟޫ ގެއްލޭ ކަންތައްތައް އޭގެ އަސްލެއްގެ ގޮތުގަ މި އޮންނަނީ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. އެއީ އަސްލަކީ. ވުޟޫ ގެއްލޭ ކަންތައްތައް އެބަހުރި އަދި އެ ނޫނަސް، އެހެންނަމަވެސް، އެ ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް މި އަސްލަކީ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. އާދެ، ދެން ދެދޮރުން ކުރެ ދޮރަކުން ނިކުންނަ އެއްޗިހިތަކުގެ ތެރޭގަ އެބައާދޭ ކުޑަކަމުދާ ބަޔާ، ބޮޑުކަމުދާ ބަޔާ، އަދި ފުރަގަސް ފަރާތުން ނިކުންނަ ވަޔާ، އަދި އަންހެން ބޭކަނބަލުން ނިފާސްކަމުގެ ލޭވެސް އެބައާދޭ އޭގެ ތެރޭގަ. ޙައިޟުގެ ލޭވެސް އެބައާދޭ. އާދެ، މި ބައިތައް މި އަންނަނީ ދެދޮރުން ކުރެ ދޮރަކުން ނިކުންނަ އެއްޗިހިތަކުގެ ތެރޭގަ. އެންމެ ފުރަތަމަ މި އަންނަނީ ކުޑަކަމުދާ ބަޔާ، ބޮޑުކަމުދާ ބަޔާ. އެކަމަށް އިޝާރަތް ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޔައްމުމުގެ އާޔަތުގަ ބަޔާން ކުރައްވާފަ ވަނީ، أو جاء أحد منكم من الغائط أو لامستم النساء. ތިޔަބައިމީހުން ޣާއިޠު އެތާ، ޣާއިޠުން އައިއްސިއްޔާ، ތިޔަބައިމީހުންނަށް ފެން ނުލިބިއްޖިއްޔާ، ވުޟޫ ކުރާނެ ފެން ނުލިބިއްޖިއްޔާ، ތަޔައްމުމް ކުރާށޭ. އެތާނގެ އޮތީ އެ ވުޟޫ ގެއްލިއްޖިއްޔާ، ކޮންމެ ގޮތެއް ވުޟޫ ގެއްލޭނެ ކަމަށް އޮތީ. ވުޟޫ ގެއްލުނީމާ، ދެން ވުޟޫ ކުރާނެ ފެން ނުލިބިއްޖިއްޔާ، ތަޔައްމުމް ކުރާން އަންގަވާފައި އޮތީ. އެތާނގައި އޮތީ ކުޑަކަމު ގޮއްސަ ނުވަތަ ބޮޑުކަމު ގޮއްސަ ތިޔަބައިމީހުން އަންނަ ހިނދުގަ، ތިޔަބައިމީހުންނަށް ދެން ފެން ނުލިބިއްޖިއްޔާ، ތަޔައްމުމް ކުރާށޭ. ވުޟޫ ކުރާނެ ފެން ނުލިބިއްޖިއްޔާ. އެހެންވީމާ އެ އާޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، ކުޑަކަމު ދިޔަ ކަމުގަ ވިޔަސް އަދި ބޮޑުކަމު ދިޔަ ކަމުގަ ވިޔަސް ވުޟޫ ގެއްލޭނެ ކަމަށް. އާދެ، ދެން މި އަންނަނީ ވައި ނިކުންނަ ވައި، ފުރަގަސް ފަރާތު ދޮރުން ނިކުންނަ ވައި. އެކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، إذا وجد أحدكم في بطنه شيئا فأشكل عليه أخرج شيء أم لا. ތިޔަބައިމީހުން ކުރެ މީހަކު ބަނޑުތެރޭގަ ވައިގެ އުނދަގޫވެ، ތިޔަބައިމީހުން ކުރެ މީހަކު އެގޮތަށް ވައިގެ އުނދަގޫ ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ ބަލާށޭ، أخرج شيء أم لا، އެ ވައިން އެއްވެސް މިންވަރެއް ނިކުތްތޯ ނުވަތަ ނުނިކުމޭތޯ. فلا يخرجن من صلاته، އޭނާ ނަމާދު ދޫކޮށްލާފަ ނުދާށޭ، އޭނާޔަށް އޭގެ ވަސް ދޮވާފުމަށް ދާންދެން ނުވަތަ އޭގެ އަޑު އިވިއްޖައުމަށް ދާންދެން. އެމަ މިތާނގަ މި ޙަދީޘުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވައެއް ފުރަގަސް ފަރާތު ދޮރުން ބޭރުވެއްޖިއްޔާ ވުޟޫ ގެއްލޭނެކަން. ދެން މިތާނގަ އަސްލު އެއްޗެއް ނިކުތްތޯ ނުވަތަ ނުނިކުތްތޯ ބަލާށޭ އޮތީ އަންގަވާފަ. ދެން މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފައި ވަނީ، ވަހެއް ދުވާފުމަށް ދާންދެން ނުވަތަ އަޑެއް އިވިއްޖެއުމަށް ދާންދެން ނަމާދު ދޫކޮށް ނުލާށޭ. އަސްލު އޭގެ މާނަޔަކީ ވަސްދުވަންދެން ހުންނާށެކޭ ނޫން، ނުވަތަ އަޑު އިވެންދެން ހުންނާށެކޭ ނޫން. އޭނަ ޔަގީން ވެއްޖެ މިސާލަކަށް އޭނާ އެއަށް ވައެއް ބޭރުވެއްޖެކަން. ޔަގީން ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ ވުޟޫ ގެއްލިއްޖެ އެ ހިސާބުން. ވުޟޫ ގެއްލިއްޖެ. އެކަމަކު ޝައްކުވީ އޭނާޔަށް ވައެއް ބޭރުވިތޯ ނުވަތަ ނުވޭތޯ ޝައްކުވެއްޖެ، ޝައްކުގެ މައްޗަށް ބިނާކޮށް ނަމާދު ދޫކޮށްލައިގެން ނުވާނެ. އެ ޝައްކުގެ މައްޗަށް ބިނާކޮށް ވުޟޫއެއް ނުގެއްލޭނެ. ޝައްކުގެ ސަބަބަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އޭނާ ޔަގީންވާން ޖެހޭނެ އަދި އަޑު ނުއިވުނު ކަމުގަ ވިޔަސް، ވަސް ނުދޮވި ކަމުގަ ވިޔަސް، އޭނާޔަށް ވައެއް ބޭރުވެއްޖެކަން ޔަގީން ވެއްޖެ ކަމުގަ ވަންޏާ، އެއޮތީ ވުޟޫ ގެއްލިފަ. އެކަމަކު ޝައްކުވީ ވަރަށް ގިނަ ފަހަރަށް ޝައްކުވޭ ވައެއް ބޭރުވެއްޖެތޯ ނުވޭތޯ. އެ ހާލަތުގަ އޭނާ ވުޟޫއެއް ނުގެއްލޭނެ. އެ ހާލަތުގަ ނަމާދު ދޫކޮށްލާކަށް ނުޖެހޭ. ނަމާދުގަ ހުރެފަ ނަމާދު ދޫކޮށްލާކަށް ވެސް ނުޖެހޭނެ. ދެން މިތާނގަ އުފެދޭ ސުވާލަކީ، އަންހެން ބޭކަނބަލުން އެކަނބަލުންގެ ކުރިމަތި ފަރާތުން އެބަ އާދޭ ވައި. އެ ވައިގެ ސަބަބުން ވުޟޫ ގެއްލޭނެތޯ؟ އެ ވައިގެ ސަބަބަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އެ ވައިގެ ސަބަބަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ވަޔަކީ އެއީ ނަޖިހުގެ މަޙައްލަކުން ނިކުންނަ ވައެއް ނޫނޭ އެއީ. އެ ވަޔަކީ އެ ނަޖިހުގެ މަޙައްލަކުން ނިކުންނަ ވައެއް ނޫނޭ. އެހެންވީމާ އެ ވައި އަންހެނުންގެ ކުރިމަތި ފަރާތުން އެ ނިކުންނަ ވައި އޭގެ ސަބަބަކުން ވުޟޫއެއް ނުގެއްލޭނެ. ފުރަގަސް ފަރާތު ދޮރުން ނިކުންނަ ވައިގެ ސަބަބުން ވުޟޫ މި ގެއްލެނީ. އާދެ. ދެން ދެ ދޮރުން ކުރެ ދޮރަކުން ނިކުންނަ އެއްޗިތަކުގެ ތެރޭގަ މި އަންނަނީ މަނި، ވަދުޔު، މަޒުޔު. މި ތިނެތި. މީ ކޮންމެ އެއްޗެއް ނިކުތަސް ހަމަ ވުޟޫ ގެއްލޭނެ. އެކަމަކު މަނި ބޭރުވެއްޖިއްޔާ ޖެހެނީ ހިނައިގަންނަން. އެއީ އިބްނު ޢައްބާސްގެ އަރިހުން ރިވާވެގެންވާ ރިވާޔަތުގަ މި އަންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ މަނި ދަންނައޭ އޭގެ ސަބަބުން ޖެހެނީ ހިނައިގަންނާށޭ. ދެން މަޒުޔާ ވަދުޔު ދަންނައޭ އޭގެ ސަބަބުން ތިމާގެ އައުރަ ގުނަވަން، ޖިންސީ ގުނަވަން ދޮވެލާފަ ވުޟޫ ކޮށްލީމާ ނިމުނީއޭ. އެމަ ވުޟޫ ކޮށްލަން މި އިންނަނީ މަޒުޔާ ވަދުޔު އައިމަ. މާނަޔަކީ ތިނެތިން ކުރެ ކޮންމެ އެއްޗަކުން ވެސް ވުޟޫ ގެއްލޭނެ. އާދެ. އެކަމަކު މަނި ބޭރުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ވުޟޫ ގެއްލުމުގެ އިތުރުން އޭނާ ހިނައިގަތުން ވެސް ވާޖިބުވާނެ. އާދެ. ހިނައިގަތުން ވެސް ވާޖިބުވާނެ. ދެން މި އިންނަ މަޒުޔާ ވަދުޔާ އޭގެ ސަބަބުން ހަމައެކަނި ވުޟޫ ގެއްލޭނީ، ވުޟޫ ކޮށްގެން ކުރާ އަޅުކަމެއް ކުރަންޏާ ވުޟޫ ކޮށްގެން އެކަން ކުރަން ޖެހޭނީ، ހިނައިގަންނާކަށް ނުޖެހޭނެ. ހިނައިގަންނާކަށް ނުޖެހޭނެ މަޒުޔާ ވަދުޔަކުންނެއް. އާދެ. އާދެ. ޝޭޚް، ދެން މި މައުޟޫގެ މި ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ ދެވަނަ ކަމެއްގެ ގޮތުގަ މިވަނީ ނިދުން. އިނގޭތޯ؟ ދެން ނިދުމުގެ ވާހަކައެއް ތެރޭގަ މި މައުޟޫގެ އެބަވޭ މި ރަނގަޅަށް ހަމަޖެހިގެން މިސާލަކަށް ފިނދުކިބަ ޖެހޭ ގޮތަށް އިށީނދެ އިންނަ އިރުގަ ނިދޭ ނިދުމާ، އެ ނޫން ގޮތްގޮތަށް މިސާލަކަށް އޮށޯވެގެން ނިދޭ ނިދުން ފަރަގު ކުރައްވާ. އެހެންވީމަ ކޮބާތޯ މީގެ ތަފްސީލަކީ؟ އާދެ، ނިދި އޭގެ ޒާތުގަ އެއީ ވުޟޫ ގެއްލޭ ކަމެއް ނޫން. އާދެ. ނިންޖަކީ އޭގެ ޒާތުގަ ވުޟޫ ގެއްލޭ ކަމެއް ނޫން. ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ އަސްލަކީ މި ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. އާދެ. މިހާރު ނިދީމަ ވެސް މި އިޙްތިމާލު އެބަ އާދޭ، ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުމެދާނެ ކަމުގެ. އެހެންވުމުގެ ސަބަބުން ނިދި މި ވުޟޫ ގެއްލޭ ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރެވިފަ މި އިންނަނީ. އާދެ. އަސްލު ހަގީގަތުގަ ނިދި އޭގެ ޒާތަކު ވުޟޫއެއް ނުގެއްލޭނެ. ދެން ނިދި އޭގެ ވުޟޫ ގެއްލޭ ނިންޖެއް ގޮތުގަ ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ އެއީ ތަންދޮރު ނޭނގޭ ވަރަށް ނިދޭ ނިދުން. ތަންދޮރު ނޭނގޭ ވަރަށް ނިދޭ ނިދުން. މިހާރު ދެބަހެލިވެލާ ވެލުމަކުން އަދި ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. އެވަރުން އަދި މީހާއަށް އެނގޭނެ ވާނުވާ. އޭނައަށް އަދި ވައެއް ބޭރުވިޔަސް، އެނޫން ކަމެއް ވިޔަސް އޭނައަށް އެނގޭނެ ދެބަހެލިވެލާ ވެލުމުން. އެއީ މިސާލަކަށް ކުޑަކޮށް އޮށޯވެލާން އޮވެ ކުޑަކޮށް ލޯ މެރެލީ، ދެބަހެލިވެލީ، އަޅުގަނޑުމެން ދިވެހިން ކިޔާ ނަމަ ދެބަހެލިވެލީ. އެވަރަކުން އަދި ވުޟޫއެއް ނުގެއްލޭނެ. އެއީ އެވަރުން އަދި ތަންދޮރު ނޭނގޭ ވަރަކަށް އޭނައަކަށް ނުނިދޭ. ތަންދޮރު ނޭނގޭ ވަރަށް ނިދުނީމާ އެއޮތީ އެހިސާބުން ވުޟޫ ގެއްލިފަ. އޭރަކުން އޭނައަކަށް ނޭނގޭނެ ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތް ކަމެއް. އަދި މިސާލަކަށް އައުރަ ގުނަވަނުގަ އޭނައަށް އަތްލެވުނު ކަމެއް ވެސް އޭނައަކަށް ނޭނގޭނެ. ތަންދޮރު ނޭނގޭ ވަރަށް އޭނަ ނިދުނީމަކާއި. އޭގެ ދަލީލެއް ގޮތުގަ މި އަންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، العين وكاء السهو. العين وكاء السهو. ލޮލަކީ އެއީ ފުރަގަސް ފަރާތު ދޮރު ބަންދުކޮށްލަން އިންނަ ވާފަށޭ އެއީ. ލޮލަކީ އެއީ ފުރަގަސް ފަރާތު ދޮރު ބަންދުކޮށްލާ ވާފަށޭ އެއީ. ދެން އެ ނިދުނީމަ، ލޮލަށް ނިދިޔާމަ، ނިދި ޖެހުނީމަ އެ ވާފަށް މޮހިގެންދޭ. ޙަދީޘް ކުރައްވަނީ. އެ ވާފަށް މޮހިގެންދޭ. އެހެންމާ އެތަނުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަސްލަކީ ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުންކަން. ނިދިވެސް، ނިދީގެ ސަބަބުން ވެސް ވުޟޫ މި ގެއްލެނީ އެ ކަމުގެ އިޙްތިމާލަށްޓަކާ. ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުމެދާނެ ކަމުގެ އިޙްތިމާލަށްޓަކާ ނިދީމަ ވުޟޫ މި ގެއްލެނީ ހަގީގަތުގަ. އެހެންވީމާ ނިދި ކޮންމެ ގޮތެއްވިޔަސް ވުޟޫ އެބަ ގެއްލޭ ތަންދޮރު ނޭނގޭ ވަރަށް ނިދިއްޖިއްޔާ. ތަންދޮރު ނޭނގޭ ވަރަށް ނިދިއްޖިއްޔާ. ދެން އޮތީ ފިނދުކިބަ ހަމަ ޖެހޭ ގޮތަށް އިނދެ ނިދުން. ފިނދުކިބަ ހަމަ ޖެހޭ ގޮތަށް އިނދެ އަދި ތަންދޮރު ފިލާވަރަށް ނިދި ކަމުގަ ވިޔަސް ވުޟޫ ނުގެއްލޭނެ ކަމަށް ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވެފަ މި އޮންނަނީ. އަދި ޙަދީޘް ވެސް މި އޮންނަނީ އެގޮތަށް. ރިވާޔަތްތަކުން އެނގޭ ގޮތުގަ މި އަންނަނީ އެގޮތަށް، ފިނދުކިބަ ހަމަ ޖެހޭ ގޮތަށް، ތަންދޮރު ފިލާވަރަށް ނިދި ކަމުގަ ވިޔަސް ވުޟޫ ނުގެއްލޭނެ ކަމެއް. ފިނދުކިބަ ހަމަ ޖެހޭ ގޮތަށް އިނދެ ނިދީމާ މިވާ ގޮތަކީ އެ ބައި ބަންދުވެފަ އިންނަނީ. އެ ބައި ބަންދުވެފަ އިންނަނީ ވައެއް ބޭރުވެލަންޏާ ކޮންމެ ގޮތެއް ވެސް ދުލެއް ދޭން ޖެހޭތާ އެބަ. އެ ދުލެއް ދިނީމަތާ ވައެއް ބޭރުވާނީ. ދުލެއް ނުދޭހާ ހިނދަކު ވައެއް ބޭރެއް ނުވާނެ. ރީތިކޮށް ބަންދުވެފަ މި އިންނަނީ ހަމަޖެހިގެން އިނދެ ނިދުނީމާ. ފިނދުކިބަ ހަމަޖެހޭ ގޮތަށް އިނދެ ނިދުނީމާ މި އިންނަނީ ހަމަޖެހިފަ. އެހެންމާ އެ ވައެއް ބޭރުވުމުގެ އިޙްތިމާލެއް ނެތް އޭގަ. ދެން އަޞްޙާބު ބޭކަލުން އޭގެ ވިދާޅުވެފަ ވަނީ ތިމަންނަމެން ބައެއް ރޭރޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރޭގަނޑު ޢިޝާ ނަމާދު ލަސްކުރައްވާ ރޭރޭ ތިމަންނަމެންގެ ކަނދުރާ އެލިއްޖައުމަށް ދާންދެން ތިމަންނަމެންނަށް ނިދި ޖެހޭ އެބަ. ދެން އެކަލޭގެފާނު ނަމާދަށް ނިކުމެވަޑައިގަންނަވައޭ، އަދި އަހަރެމެން ނަމާދު ކުރަމުއޭ، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ވުޟޫއެއް ނުކުރަމުއޭ. މާނަޔަކީ ވުޟޫ ނުގެއްލޭތިތާއޭ. ވުޟޫއެއް ނުގެއްލޭ އެހެންމާ އެ ފިނދުކިބަ ހަމަޖެހޭ ގޮތަށް އިނދެ ނިދީމަކާއޭ. މި މައްސަލައިގެ އެބަހުރި ކޮންމެސް ވަރަކަށް އިޚްތިލާފު. މިގޮތަށް އަދި ރިވާޔަތް އައިސްފަ އޮތަސް އެބަހުރި ބައެއް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު. ޝޭޚު އަލްބާނީ ވިދާޅުވަނީ ތިމަންނަ އެއްދުވަހެއްގަ ހުކުރު ނަމާދުގަ އިންދާ ތިމަންނަ ކުރިމަތީ އިން މީހާ އޭނާ އެބައިނޭ ހަމަ ހަމަޖެހިގެން ބޮޑުކަކޫ ހަދާލައިގެން ދެފައި ވައްކޮށްލައިގެން ނިދާފަ. ގުގުރިދަމަ އޭނާ އެބަ އިނދެގެން އެތާ. ގުގުރިދަމަން އިނދެފަ އޭނާ ވައެއް ބޭރުކޮށްލައިފި ހަމަ އަޑުވެސް އިވިއްޖެ ވައެއް ބޭރުކޮށްލާ އަޑު. ދެން އޭނާ އެ ނަމާދަށް ގަމަތް ދިނީމާ ތިމަންނަ ބުނެފީމޭ ކަލޭ ވުޟޫ ގެއްލިއްޖެއެއްނޫންހޭ ވުޟޫ ކުރަން ދާށޭ. ބުނީމަ އޭނަ ބުނެފިއޭ ތިމަންނަ ވުޟޫއެއް ނުގެއްލޭ، ތިމަންނަ ދެފިނދުކިބަ ހަމަޖެހޭ ގޮތަށް އިނދޭ ތިމަންނަށް އެ ނިދުނީ. ދެން ޝޭޚު ވިދާޅުވެފަ އިންނަނީ އޭގެ ފަހުން ތިމަންނަގެ މައުޤިފަކީ އެގޮތަށް ދެފިނދުކިބަ ހަމަޖެހޭ ގޮތަށް އިނދެ ނިދި ކަމުގަ ވިޔަސް ގަދަ ނިދި ނިދާފިއްޔާ. ތަންދޮރު ނޭނގޭ ވަރުގެ ނިދި، ގަދަ ނިދި ނިދާފިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމެއް، ގެއްލޭނެ ކަމަށޭ އޭ ތިމަންނަގެ މައުޤިފަކީ. އެހެންމާ އެ ރައްކާތެރި ގޮތް އެއީ. އެގޮތަށް އަދި ދެފިނދުކިބަ ހަމަޖެހިގެން އިނދެ ނިދި ކަމުގަ ވިޔަސް ތަންދޮރު ނޭނގޭ ވަރަށް، ހުވަފެން ފެންނަ ވަރަށް، ގުގުރިދަމާ ވަރަށް، އެވަރަށް ދެން ނިދާފި ކަމުގަ ވެއްޖިއްޔާ ވުޟޫ ކޮށްލުން ރައްކާތެރި. އެގޮތަށް އަދި ރިވާޔަތް އައިސްފަ އޮތް ކަމުގަ ވިޔަސް އެގޮތަށް ނިދިއްޖެ ކަމުގަ ވާނަމަ ވުޟޫ ކޮށްލުން ރަނގަޅޭ. އެއީ އޭނާއަކަށް ނޭނގޭ އެ ހިސާބުން ކޮންމެ ގޮތެއް ވިޔަސް އެ އަދި ހަމަޖެހޭ ގޮތަށް އިނދެ ނިދި ކަމުގަ ވިޔަސް ކަމެއް ވީ ކަމެއް އޭނާއަކަށް ނޭނގޭ. އެހެންމާ އެބަ ބޭރުވޭ އެބަ ފިނދުކިބަ ހަމަޖެހޭ ގޮތަށް އިނދެ ނިދި ކަމުގަ ވިޔަސް އެބަ ބައެއް ފަހަރު ވައި ބޭރުވޭ އެބަ. އެގޮތަށް ނިދުނީމަ ނޭނގި އެބަ ބޭރުވޭ އެބަ. އެހެންވީމާ ރައްކާތެރި ގޮތަކީ ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް ހަމަޖެހިގެން އިނދެ ނިދި ކަމުގަ ވިޔަސް ތަންދޮރު ނޭނގޭ ވަރަށް ނިދާފި ކަމުގަ ވެއްޖިއްޔާ ވުޟޫ ކޮށްލުން. އާދެ. ޝޭޚް، މިރޭ މި މައުޟޫޢަށް އަޅުގަނޑު ވާހަކަ ދައްކާއިރުގަ ހަމަ ބައިވެރިންގެ ސުވާލުތަކަށް ވެސް ހަމަ ސުވާލުތައް އަޅުގަނޑު ކުރަމުންދާނަން އިނގޭތޯ. އެގޮތުން މިރޭ މި ލިބިފައިވާ އެއް ސުވާލަކީ މި ތިލާވަތުގެ ސަޖިދާގެ ޙުކުމަކީ ސުންނަތެއް ކަމުގަ ވިޔަސް، ބައެއް ޙާލަތުގަ އެ ސަޖިދަ ނުކުރެވޭ ގޮތް ދިމާއެބަވޭ. މިސާލަކަށް، މަގުމަތީގަ ވެހިކަލެއް ދުއްވަމުން ޤުރުއާން ހިތުދަސް ސޫރަތެއް ކިޔަވާ މީހާ، އެ ޙާލަތުގަ ސަޖިދާގެ އާޔަތެއް އަތުވެއްޖެނަމަ ކަންތައްތައް ކުރާނީ ކިހިނަކުންތޯ؟ އާދެ، ފުރަތަމަ ސުވާލުގަ ވެސް ތި ބަޔާން ކުރީތާ ސުންނަތެކޭ ދޯ، ސުންނަތެކޭ. އެހެންވީމާ، ސުންނަތެއް ކަމުގަ ވެއްޖިއްޔާ އެ ލާޒިމެއް ނޫންތާ އެކަން ކުރުމެއް. ދެން ނުކުރެވޭ ޙާލަތެއް އައިސްޔާ ކުރާކަށް ނުޖެހޭނެ. ނުކުރެވޭ ޙާލަތެއް އައިސްޔާ ކުރާކަށް ނުޖެހޭނެ. ޢުމަރުގެފާނު އެކަލޭގެފާނު ނަމާދަށް ހުންނަވާފަ ބައެއް ފަހަރު ތިލާވަތުގެ ސަޖިދައިމަ ގަސްތުގަ އެކަލޭގެފާނު ސަޖިދަ ނުކުރައްވާ. އަދި އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރެއްވުމާ އެކަލޭގެފާނު ވިދާޅުވެފަ ހުރި ތިމަންނަ ހަމަ ގަސްތުގައި ނުކުރެއްވީ ސަޖިދަ. ތިލާވަތުގެ ސަޖިދަ. އެއީ ތިޔަބައިމީހުންނަށް އެއީ ވާޖިބު ކަމެއް ނޫންކަން ހާމަކޮށްދެއްވުމަށޭ އަސްލު އެކަން އެގޮތަށް ކުރެއްވީ. އެއީ ބައެއްފަހަރު ބައެއް މީހުންނަށް ހީވޭ އެގޮތަށް ތިލާވަތުގެ ސަޖިދަ އައިމާ ހަމަ އެ ތިލާވަތުގެ ސަޖިދަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ. އަދި ނަމާދުގަ ހުއްޓަސް. އެއީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނަމާދުގަ ވެސް އެބަ ކުރޭ ތިލާވަތުގެ ސަޖިދަ. ނަމާދުގަ އޮންނައިރު ވެސް ކުރޭ އެބަ. އެހެންވެގެން ބައެއް ބޭފުޅުންނަށް މި ހީވެފަ މި އޮންނަނީ އެ ތިލާވަތުގެ ސަޖިދަ ކޮންމެހެން ކުރުން ލާޒިމް ސަޖިދައެކޭ އެއީ ހަމަ. އެހެންމާ އެއީ ވަހުމެއް އަސްލު. އެ ލާޒިމެއް ނޫން. އެ ކުރެވޭ ހާލަތުގަ އިނދެއްޖޭނަ ކުރާނެ. ސުންނަތެއް އެއީ. ސުންނަތެއް އެއީ ތިލާވަތުގެ ސަޖިދަ ކުރުމަކީ. ހަމަ ކުރެވޭ ހާލަތެއްގަ އޭނަ އިނދެއްޖިޔާ އޭނަ ތިލާވަތުގެ ސަޖިދަ ކުރާނީ. އެ ނުކުރެވޭ ހާލަތެއްގަ އިނދެއްޖެ މިސާލަކަށް މަގުމަތީގަ ހިނގާފަ ދާއިރުގަ ވެސް ގުރުއާން ކިޔެވުން ހުއްދަތާ. ގުރުއާން ކިޔަވަމުން ދާއިރުގަ ތިލާވަތުގެ ސަޖިދައެއް އައިސްފިއްޔާ އޭނާ ކޮންމެހެން ކުރާކަށް ނުޖެހޭނެ. އަދި ހަޑި ތަނެއްގަ މިސާލަކަށް އޭނާ ހުރެވުނީ އެ ވަގުތު އެ ހުރެވިއްޖިޔާ ވެސް އެ ސަޖިދަ ކޮންމެހެން ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމާ އެއީ ލާޒިމު ސަޖިދައެއް ނޫން އެއީކީ. އަދި ވެހިކަލެއް ދުއްވާފަ ދާއިރުގަ އޭނާ ސަޖިދަ ކުރަން އުޅެނިކޮށް އޭނާ ބޮޑު އެކްސިޑެންޓެއް ވެސް ވެދާނެ. ވެގެން އޭނާ މާ ބޮޑު ގެއްލުމެއް ވެސް ވެދާނެ ސުންނަތްކަމެއް ހާސިލް ކުރަން އުޅެނިކޮށް. އެހެންވީމާ އެ ވެހިކަލް ދުއްވަމުން ނުކުރެވޭނެ ސަޖިދައެއް. އަދި ކޮށްގެން ނުވެސް ވާނެ އެ ގެއްލުމަކުން ސަލާމަތްވުމަށްޓަކާ. އެ ހާލަތުގަ މާ ނުރައްކާތެރި ގޮތަށް ސަޖިދައެއް ކުރަން އުޅެފިއްޔާ، އޭނާ ދިމާވެދާނެ ނުރައްކާތެރި ހާދިސާ ވެސް ހަމަ އިޙްތިމާލެއް އެބައޮތް. އެހެންމާ އެ ހާލަތްތަކުގަ ނުކުރެވޭނެ ސަޖިދައެއް. ޝޭޚް، ދެން މި ސުވާލަކީ، ފިރިހެނުންގެ އަތްފައިގަ މި ހުންނަ އިސްތަށިތައް އުފުރުމާ ބޭލުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އާދެ، ފިރިހެނުންނަކަށް އެކަމެއް ނެތް. ޒީނަތްތެރިވުމަކީ އެއީ ފިރިހެނުންނަށް އޮތް ކަމެއް ނޫން ހަގީގަތުގަ. އެއީ އަންހެން ކަނބަލުންނަށް ﷲ ލައްވާފަވާ ކަމެއް އެއީ ޒީނަތްތެރިވުން. ޒީނަތުގެ ތެރޭގަ އެ ކަނބަލުން ﷲ ލައްވާފަ މިވަނީ. ގަހަނާ ޒީނަތުގެ ތެރޭގަ. أفمن ينشأ في الحلية فهو في الخصام غير مبين. ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، أفمن ينشأ في الحلية، ގަހަނާ ތެރޭގަ ބޮޑުވާ ކުއްޖާ. އެއީ އަންހެން ކުދިންގެ ވާހަކަ. އަންހެން ކުދިންނަށް އެ ޒީނަތް ﷲ ލައްވާފަ މިވަނީ. އެހެންމަ އަންހެން ކުދިން ޒީނަތަށްޓަކާ އެ އަތާ ފައިގަ ހުންނަ އިސްތަށި މި ބޭލުމާ، އެ ބޭސްލައިގެން ދުއްވާލުމާ ކަންތައްތައް މި އޮންނަނީ. ދެން ފިރިހެނުންނަކީ އެއީ ހަރުދަނާކޮށް ﷲ ލައްވާފަވާ ބައެއް. އެހެންމަ ފިރިހެނުންނަކަށް އެ ޒީނަތެއް ނެތް ހަގީގަތުގަ. ފިރިހެނުންނަކަށް ނެތް އެ ޒީނަތެއް. ދެން މިސާލަކަށް އެ އަތާ ފައިގެ އިސްތަށި ހުރެގެން އުނދަގޫވާ ކަމުގަ ވަންޏާ އޭނާ، އުނދަގޫވާ ކަމުގަ ވަންޏާ އޭނާ ދުއްވާލުމަކު މައްސަލައެއް ނެތް. އޭގަ ރިވާޔަތެއް އައިސް މަނާކުރާނެ ދަލީލެއް އައިސްފައެއް ނެތް. އެހެންމަ އޭނާއަށް އެކަމުގަ އުނދަގޫވާ ކަމުގަ ވަންޏާ. އެކަމަކު ހަގީގަތުގަ ގިނަ ފަހަރަށް އެއީ ފިރިހެނުންގެ ޒީނަތެއް ގޮތުގަ ބެލިފަ މި އޮންނަނީ. ފައިގެ އިސްތަށި ހުރުމާ، އަތުގެ އިސްތަށި ހުރުމާ. ދެން ބައެއް ފަހަރު އެބަ ހުރޭ، ތަންކޮޅެއް ބޯކޮށް އައިސް ބައެއް މީހުން އުނދަގޫވާ ހިސާބަށް ގޮއްސަ އެބަ ހުރޭ ތަންކޮޅެއް އިސްތަށި ގިނަ މީހުން. އަތާ ފައިގަ މާ ބޯވެފަ އެބަ ހުރޭ އިސްތަށި. އޭގެ ސަބަބުން ތަންކޮޅެއް އުނދަގޫ ވެދާނެހެން ހީވާ ހިސާބަށް އެބަ ހުރޭ ދިގުވެފަ. އެ ހިސާބަށް ގޮއްސި ކަމުގަ ވާނަމަ އެ ބޭލުމަކު މައްސަލައެއް ނެތް. މޭމަތިން ވެސް މިސާލަކަށް، މޭމަތީގެ އިސްތަށި ވެސް އެބަ ހުރޭ އުނދަގޫވާ ވަރަށް ބައެއް މީހުން ބޯވެފަ. އިސްތަށި ގިނަ މީހުން. އެ މީހުން މޭމަތިން އިސްތަށި ދުއްވާލުމާ. އެކަމަކު އަސްލަކީ އެ ކޮށުމެއް ބޭލުމެއް އަސްލު ހަގީގަތުގަ ނެތް. އެއީ ދެން ފިރިހެނުންގެ ފިރިހެންވަންތަކަން ހާމަކޮށްދޭ ކަންތައްތައް މި ހުންނަނީ ހަގީގަތުގަ. ފިރިހެންވަންތަކަން ހާމަކޮށްދޭ ކަންތައްތައް. އެއީ ބައެއް އަންހެނުން ވެސް ނުރުހޭނެ ގޮތަށް ފައިގެ އިސްތަށިތައް ބާލާފަ ހުންނަ ފިރިހެނަކަށް. އޭނަ ވެސް ނުރުހުންތެރިކަން ފާޅުކުރާނެ. އޭނަ ވެސް ދެކޭ ގޮތުގަ އޭނަގެ ފިރިހެންވަންތަކަމެއް ނެތް ފެންނާކަށް. ތުނބުޅިއެއް މަތިމަހެއް ނެތް. އަތުން ފަޔަކު އެއްވެސް ތަނެއްގަ އިސްތަށްޓެއް ނެތް. ސައްބެއްގެ ގޮތުގަ އޭނާ ދެކޭނީ. އޭނާއަކީ ސައްބެއްގެ ގޮތުގަ. އެހެންމާ އެ ފިރިހެންވަންތަކަން އޭނާގެ ކިބަޔަކުން ފާޅެއް ނުވޭ ހިސާބަކުންނެއް. އެހެންމާ ފިރިހެނުންނަށް އެކަން ކުރުން އެދެވިގެންނެއް ނުވޭ. އެކަމަކު މި ބުނާހެން އުނދަގޫވާ ކަމުގަ ވަންޏާ އޭނާއަށް އެކަން ކުރެވިދާނެ، މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ދެން މި ސުވާލަކީ، ސުންނަތް ކުރަން ބަހައްޓާ ސުތުރާ ޖަމާޢަތުގެ ނަމާދު ފެށުމުން ކޮންމެހެން ނަގަން ޖެހޭނެތޯ؟ އަޅުގަނޑު ބޮޑަށް ބެލެވެނީ މި އެއްކަލަ މިސާލަކަށް މި ޖަމާޢަތުގެ ނަމާދު އޮންނަ ސަފުތަކުގެ މިސާލަކަށް އެހާ ކުރީ ސަފެއްގެ މިސާލަކަށް މިޔަކުން ސުތުރާއެއް ބަހައްޓަން ސުންނަތް ކުރަން. ހުންނައިރުގަ ދެން ނަމާދުކޮށް ނިމުނީމަ ޖަމާޢަތަށް ގޮވާލާއިރުގަ އޭނަގެ ކުރިމަތީގަ އިންނަ ސުތުރާ އޭނަ ނަގަންޖެހޭނެތޯ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ މި ޖަމާޢަތާ ބެހޭގޮތުން ސުވާލު ކޮށްފަ މި. ޖަމާޢަތު ސުތުރާ ބަހައްޓަން ޖެހޭނެތޯ އަސްލު ދެއްތޯ؟ އާދެ، ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ ސުންނަތް ކުރަން ކޮންމެ ގޮތެއްވިޔަސް ސުންނަތް ކުރާއިރު އެކަހެރިކޮށް ސުންނަތް ކުރާއިރުގަ ކުރިމަތީގަ ސުތުރާ ބަހައްޓަން ޖެހޭނެ. އާދެ. ސުންނަތް ކުރާއިރުގަ ސުތުރާ ބަހައްޓަން ޖެހޭނެ. އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އޮތީ ސުތުރާއެއް ބަހައްޓާށޭ، އަމުރު ކުރައްވާފަ އެބައޮތް. ދެން އަނެއްކާ އެކަލޭގެފާނު ދުވަހަކުވެސް އެކަހެރިކޮށް ނަމާދު ކުރައްވާއިރުގަ ދުވަހަކުވެސް ސުތުރާ ނުބަހައްޓާ އެކަލޭގެފާނު ނަމާދު ކުރައްވާފައެއް ނެތް. އާދެ. އެހެންވީމާ އެ ބައެއް ޢިލްމުވެރިން ވާޖިބެކޭ ވެސް ވިދާޅުވެފަ އެބަހުރި. ސުންނަތް ކުރާއިރުގަ، އެކަހެރިކޮށް ނަމާދު ކުރާއިރުގަ، އެ އަދި ފަރުޟު ނަމާދު ވިޔަސް އެކަހެރިކޮށް ކުރާއިރުގަ. ދެން ސުންނަތް ނަމާދު ކުރާއިރުގައްޔާ، ފަރުޟު ނަމާދު އެކަހެރިކޮށް ކުރާއިރުގަ، ސުތުރާ ކޮންމެހެން ވެސް ބަހައްޓަން ޖެހޭނެ ކަމަށް. އެންމެ ކުޑަ މިންވަރަކަށް ބުނެވޭނީ އެއީ ސުންނަތުލް މުއައްކަދާއެކޭ، ގަދަވެގެންވާ ސުންނަތެކޭ. ދެން އޮތީ ޖަމާޢަތް ފެށުނީމަ. ޖަމާޢަތް ފެށުނީމަ ސުތުރާ ބަހައްޓާކަށް ނުޖެހޭނެ މައުމޫމުންނެއް. މިހާރު މައުމޫމުންގެ ސުތުރާއަކީ އިމާމް މީހާ. އިމާމް މީހާ އެ މައުމޫމުންގެ ސުތުރާ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ އިމާމު މީހާއަށް ތަބާވެގެން އޭނާ ދެން ނަމާދު ކުރާނީ. އޭނާގެ ސުތުރާއަކީ އިމާމު މީހާ އެއީ، އެންމެ ފަހަތު ސަފުގެ މީހާގެ ސުތުރާއަކީ ވެސް އިމާމް މީހާ. އާދެ. އިމާމް މީހާ އެކަނި ބަހައްޓާނީ ސުތުރާ. އިމާމް މީހާ އެކަނި ސުތުރާ ބަހައްޓާނީ. ދެން މައުމޫމުން ބަހައްޓާކަށް ނުޖެހޭނެ ސުތުރާއެއް. އަދި ދެ ސަފު ދޭތެރެ މީހަކު ހިނގި ކަމުގަ ވިޔަސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ކުރިކެނޑި ކަމަކަށް ވެސް ނުވާނެ. އާދެ. އެއީ އިމާމް މީހާގެ ކުރިކަނޑާފިއްޔާ އެ އޮތީ އެންމެންގެ ކުރިކެނޑިފަ. ޖަމާޢަތުގަ ތިބި އެންމެންގެ ކުރިކެނޑޭނެ އިމާމް މީހާ ކުރިކަނޑާފިއްޔާ. އެކަމަކު، ޖަމާޢަތުގަ ނަމާދު ކުރަން ތިބޭއިރުގެ ދެ ސަފު ދޭތެރެން ހިނގުމަކު އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އެއީ އޭގެ ދަލީލަކީ، ޙައްޖަތުލް ވަދާޢުގެ ދުވަހުގަ، ފަޟްލު ބުނު ޢައްބާސް އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ކޮންމެސް ތަނަކަށް ގޮސްފަ އައިރުގަ އޭރު ޖަމާޢަތް ފަށާފައި އޮތީ މިނާގަ. ދެން ތިމަންނަ އަރާއިން ހިމާރުކޮޅު، ތިމަންނަ ހިމާރުކޮޅުން ފައިބައިގެން ހިމާރު ވެސް ދެ ސަފު ދޭތެރޭގަ ދުވަން ފަށާފިޔޭ. ތިމަންނަ ވެސް ދެ ސަފު ދޭތެރެން ހިނގާލާފަ ގޮސް ތިމަންނަ ވެސް ސަފަކަށް އަރާފަ ތިމަންނަ ވެސް ނަމާދުގަ ބައިވެރިވި. އާދެ. އެހެންވީމާ، އެ މައްސަލައެއް ނޫން އެއީކީއެއް ޖަމާޢަތުގަ ނަމާދު ކުރެވޭ އިރުގަ ދެ ސަފު ދޭތެރެން ހިނގުމެއް އެއީ މީހެއްގެ ކުރިކެނޑި ކަމަކަށް ނުވާނެ. އެއީ އިމާމް މީހާ ކުރިކަނޑާފިއްޔާ ކުރިކެނޑި ކަމަށް ވާނެ ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ. އެމަ އިމާމް މީހާ އެއީ މައުމޫމުންގެ ސުތުރާއަކީ. ހުރިހާ މައުމޫމުންގެ. ހުރިހާ މައުމޫމުންގެ ސުތުރާއަކީ އިމާމް މީހާ، މައުމޫމުން ސުތުރާ ބަހައްޓާކަށް ނުޖެހޭނެ ޖަމާޢަތުގަ ނަމާދު ކުރާއިރަކު. އާދެ. އެމަ ސުތުރާ ނަގަން ޖެހޭނެ. ދެން ސުތުރާ ކޮންމެ ގޮތެއްވިޔަސް މިސާލަކަށް މިސްކިތުގެ މެދުގަ ސުތުރާ ބަހައްޓައިގެން ނަމާދު ކުރާ މީހާ، ސުންނަތް ނަމާދު ކުރާ މީހާ، ޖަމާޢަތަށް ގޮވާލީމާ އެ ސުތުރާ އެތާ ހުރެއްޖިއްޔާ ކޮންމެ ގޮތެއްވިޔަސް މީހުންނަށް އުނދަގޫވާނެތާ. އާދެ. ސަފުތައް ހަދާ މީހުންނަށް. އެމަ ސުތުރާ ނަގަން ޖެހޭނެ. ސުތުރާ ނަގަން ޖެހޭނެ. ބައެއް މިސްކިތްތަކުގަ ހުރޭ ސުތުރާ ހަދާފަ. އެ ނަމާދު ކުރާ މީހުންނަށް ފަސޭހައަކަށް. ދެން އެ މީހުން ހަމަ ސުންނަތް ކުރަން ވީމަ އެހެން ސުތުރާއެއް ކުރިމައްޗަށް ލާފަ އެ މީހުން ނަމާދު ކުރަނީ. އެ ފަދަ ސުތުރާތަކުގަ އެ ސުތުރާތައް ނަގަން ޖެހޭނެ. ދެން ބައެއް މިސްކިތްތަކުގަ ސުތުރާ ނުހުންނަ މިސްކިތްތަކުގަ އެ ހޭލުންތެރި މީހުން ސުތުރާ ބަހައްޓަން ޖެހޭކަން އެނގޭ މީހުން، އެ މީހުން ތަނބެއް އެހެން ނޫނީ ކުރީ ސަފުގެ ފާރު، މިބުނީ މިސްކިތުގެ ކުރީ ފާރު، އެހެން ނޫނީ މީހަކު ކޮންމެސް ނަމާދަށް ހުންނަ މީހަކު ސުތުރާއަކަށް ހަދައިގެން މި ނަމާދު ކުރަނީ. މައްސަލައެއް ނޫން އެއީކީ ކޮންމެހެން އެއްޗެއް ބަހައްޓާކަށް ނުޖެހޭ. އެ ތަނބެއް ސުތުރާއަކަށް ހެދިޔަސް މައްސަލައެއް ނެތް. އަދި ނަމާދު ކުރަން ހުންނަ މީހަކު ސުތުރާއަކަށް ހެދިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު އެ މީހާގެ ހާލަތަށް ވިސްނަން ޖެހޭނެ. އޭނާ ނަމާދުކޮށް ނިމެ ނިމެ އޮއްވަ މިސާލަކަށް ސުންނަތްކޮށް ނިމެ ނިމެ އޮއްވަ މީހަކު އައިސް އޭނާގެ ފަހަތުގަ ނަމާދު ކުރަން ފަށައިގެން ނުވާނެ. އާދެ. އޭރު އޭނާ ހައްޔަރުވެފަ އޭނާ އެބަ އިންނަން ޖެހޭ ބައެއް ފަހަރު އޭނާގެ ސުތުރާއަކަށް ވެގެން އޭނާ ނިމެންދެން. އޭނާ އިނދެދާނެ ފާހާނައަކަށް ދާން ޖެހިފަ ވެސް، ނުވަތަ ބޭނުންތެރި ކަމަކަށް ދާން ޖެހިފަ ވެސް އޭނާ އިނދެދާނެ. އެހެންމަ އެގޮތަށް މީހަކު ސުތުރާއަކަށް ހަދާ މީހާ ޖެހޭނެ ވިސްނާ، މީހަކު ސުތުރާއަކަށް ހަދާއިރުގަ އޭނާ ނަމާދު ނިމެ ނިމެ އޮއްވަ އޭނާ ސުތުރާއަކަށް ހަދައިގެން ނުވާނެ. އާދެ. މިހާރު އޭނަ ވެސް ސުންނަތަށް މިއޮތް ފެށީ. ދެން ސުންނަތަށް ފަށާ މީހަކު އޭރަށް މައްސަލައެއް ދެ މީހުން ގާތްގަނޑަކަށް އެއްކޮށް ނިމޭނީ ސުންނަތް. އާދެ. އެ ހާލަތުގަ ހެދޭނެ. އެކަމަކު ނަމާދު ނިމެ ނިމެ އޮއްވަ އަންނަ ގޮތަށް އައިސް ބައެއް މީހުން ފަށާ، ބައެއް ތަންދޮރު ނޭނގޭ މީހުން، އެ މީހުން ހަމަ ތަނެއް ދޮރެއް ވިސްނާނުލާ، އެ މީހުންގެ ހާލަތަށް ވިސްނާނުލާ. އެއީ އަސްލު ހަގީގަތުގަ ވަރަށް ނުބައި ކަމެއް އެއީ. އާދެ. އެއީ މީހުންނަށް އޯގާތެރި ނުވާ މީހުން އެއީ. އެއީ ހަމަ ނަމާދު ނިމޭ ގޮތަށް ބޮޑު ކަކޫ ހަދާލާ މީހުން، މީހުންގެ ފައިމައްޗަށް ފައިލާ. އެ ކަހަލަ މީހުން އެއީ. އެ މީހުން ނުވިސްނާނެ އެހެން މީހަކަށް. އެކަމަކު އެ ސަފަށް ގޮވާލައްވާއިރުގަ ﷲގެ ނަބިއްޔާ އެބަ ސަފަށް ގޮވާލައްވާ ޢިބާރާތްތަކުގަ އެބަ އިނދޭ، "لينوا بين أيدي إخوانكم." ތިޔަބައިމީހުންގެ އަޚުންނަށް މަޑުމޮޅިވާށޭ. މާނައަކީ ގަދަކަން ނުދައްކާށޭ އެއްވެސް ވަރަކަށް. އޯގާތެރިވާށޭ އެއްބަޔަކު އަނެއްބަޔަކަށް ސަފުގަވެސް. އެހެންމަ ނަމާދުގަ މި އޮންނަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވަން އަންގަވާފަ މި އޮތީ. އެހެންމަ އެ ހާލަތުގަ އެ ކަމަށް ފުށުއަރާ އެބަ، އޭނާ އެގޮތަށް މީހަކު ނަމާދު ނިމެ ނިމެ އޮއްވަ އޭނާ ސުތުރާގެން ހަދައިގެން ނަމާދު ފެށުން. އެހެންމަ އެ ގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. އާދެ. އާދެ. ދެން ސުތުރާއެއްގެ މިންވަރު، ސުތުރާއެއްގެ މިންވަރު ވެސް އަޅުގަނޑުމެންނަށް އެނގެލުން މުހިއްމު. އެއީ ސުތުރާއެއްގެ ދިގުމިން އަސްލު ކުދިކުދި އާދައި ކުދިކުދި އެއްޗެހި ސުތުރާއަކަށް ނުފުދޭނެ. ސުތުރާއެއްގެ އެންމެ ކުޑަ މިންވަރަކަށް މި އިންނަނީ މުށެއްގެ ތިންބައިކުޅަ ދެބައި. މުށެއްގެ ތިންބައިކުޅަ ދެބައި. އެ ޙަދީޘްގަ މި އޮންނަނީ مثل مؤخرة الرحل. مثل مؤخرة الرحل. އެއީ ސަވާރީގަ ލެނގިލަން އިންނަ ބައިގެ ދިގުމިނޭ އިންނަން ޖެހޭނީ. ސަވާރީގެ ލެނގިލަން އޭރުގަ ސަވާރީ ހަދާފަ އިންނަ އޭރުގަ ސަވާރީގެ ލެނގިލަން މި އިންނަ ބައިގެ މި އިންނަ ދިގުމިން. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ މުށެއްގެ ތިންބައިކުޅަ ދެބައޭ. އެހެންމަ މުށެއްގެ ތިންބައިކުޅަ ދެބައި ދިގުމިނުގަ ހުންނަން ޖެހޭނެ ސުތުރާގަ. ދެން މިސާލަކަށް ބައެއް މީހުން ތަޅުދަނޑި ކުރިމައްޗަށް އެއްލާފަ ނަމާދު ފެށީ. އެ ތަޅުދަނޑި ނުވާނެ ސުތުރާއަކަށް. އާދެ. ކުޑަކުޑަ މޯބައިލް ކުރިމަތީގަ ބާއްވާފަ، މޯބައިލް ނުވާނެ ސުތުރާއަކަށް. ހަމަ އެފަދައިން ބައެއް މީހުން ކަލަ ކުދި ފެންފުޅި، ކުދި ފެންފުޅިއެއްވެސް ނުވާނެ ސުތުރާއަކަށް، ކުޑަ ފެންފުޅިއެއް. އެކަމަކު ބޮޑު ފެންފުޅިއެއް ވާނެ ސުތުރާއަކަށް. ބޮޑު ފެންފުޅިއެއް ވެއްޖެއްޔާ ވާނެ ސުތުރާއަކަށް. އެ ބޮޑު ފެންފުޅިއަކަށް ހުންނާނެ ގާތްގަނޑަކަށް މުށެއްގެ ތިންބައިކުޅަ ދެބައި. އެހެންމާ އެވަރު އެ ކަންތައްތަކަށް އަޅުގަނޑު ސަމާލުކަން ދޭން ޖެހޭނެ. އާދެ. ކައިވެނި ކުރިއިރު ދެމީހުން ކުރެ އެކަކުވެސް ނަމާދެއް ނުކުރޭ، ވަލީވެރިޔާވެސް ނަމާދު ނުކުރޭ. ނަމަވެސް މިހާރު އެންމެންވެސް ބަރާބަރަށް ނަމާދު ކުރޭ. މި ހާލަތުގަ ކައިވެނި މަތީ ދެމިހުރެވިދާނެތޯ، ނޫނީ އަލުން ކައިވެނި ކުރަންތޯ ޖެހޭނެ؟ އެ ކާވެނި ޞައްޙަވާނެ، އޭނާގެ ކާވެނި ޞައްޙަވާނެ. އެ އަލުން ކާވެނި ކުރާކަށް ނުޖެހޭނެ، ދެމީހުން އެއްކޮށް އިޞްލާޙު ވެއްޖިއްޔަކާއި. މިތާނގަ މައްސަލަ ޖެހޭނީ ފުރަތަމަ އަންހެން ކުއްޖާ އިޞްލާޙު ވެއްޖިއްޔާ. މިހާރު ފިރިމީހާ ނަމާދެއް ނުކުރޭ. އަންހެން ކުއްޖާ ނަމާދު ކުރަން ފަށާފި. އާދެ. އަންހެން ކުއްޖާ ނަމާދު ކުރަން ފަށާ ހިސާބުން އެ ކާވެންޏަށް ފުށުއަރާނެ. އޭގަ ސައުދީ އަރަބިޔާގެ ޢިލްމުވެރިންގެ ފަތުވާއަކީ 3 ދުވަސް، 3 ދުވަސް ވާއިރު އެ ފިރިމީހާ އިޞްލާޙު ނުވެއްޖިއްޔާ، އޭނާ ނަމާދު ކުރަން ނުފަށާފި ކަމުގަ ވާނަމަ، ދެމީހުންގެ ކާވެނި ރޫޅޭނެ ކަމަށް. އާދެ. އެގޮތަށް އެތަނުގެ ފަތުވާ އިނީ އައިއްސަ. ދެން ދެމީހުން އެއްކޮށް އިޞްލާޙު ވެއްޖެ ދެން ސުވާލެއްވެސް ނެތް. ދެން ހަމަ އެ ކާވެނި މަތީގަ ދެމި ތިބެވޭނެ. އެއީ މައްކާގެ މުޝްރިކުން އެމީހުން އިސްލާމް ވާއިރުގަ އެމީހުންގެ ކާވެނި އަލުން ކުރާކަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފައެއް ނެތް. އާދެ. އަންގަވާފައެއް ނެތް އަލުން ކާވެނި ކުރާކަށް. އެއީ ވަރަށް ގިނަ ހަމަ އަޞްޙާބު ބޭކަލުން އިސްލާމް ވަޑައިގެންފަ ހުރީ ހަމަ އެ ކާވެނި މަތީގަ ބޭކަލުން ތިއްބެވި. ހަމަ ކުރިން ކުރެއްވި ކާވެނި މަތީގަ. އާދެ. ހަމަ އެފަދައިން ކަލޭގެފާނުގެ ދަރިކަނބަލުން ޒައިނަބު އެކަމަނާ އިސްލާމްވެ ވަޑައިގަތީމާ، އެކަމަނާ ވަކި ކުރެއްވި އަބުލް ޢާޞާ. އަބުލް ޢާޞް އެއީ އެކަމަނާގެ ފިރިކަލުން. އަބުލް ޢާޞާ ވަކި ކުރެއްވި. އެއީ ކީރިތި ޤުރުއާނުގައި އެބަ އަންގަވާ، "ولا تنكحوا المشركين حتى يؤمنوا." ތިޔަބައިމީހުންގެ އަންހެންދަރިން ތިޔަބައިމީހުން ނުދެވާށޭ މުޝްރިކުންނާ އެމީހުން އިސްލާމް ވެއްޖައުމަށް ދާންދެން، އީމާން ވެއްޖައުމަށް ދާންދެން. އެމަ މުޝްރިކުންނާ ކާވެނި ކުރުން ހުއްދައެއް ނޫން. އެހެންކަމުން އެމީހުން އެގޮތަށް އޭރުގަ ﷲގެ ނަބިއްޔާގެ ދަރިކަނބަލުން ޒައިނަބު އިސްލާމް ވަޑައިގަތީމާ އެކަލޭގެފާނު ވަކި ކުރެއްވި އަބުލް ޢާޞާ. ވަކި ކުރައްވާ އެކަލޭގެފާނުގެ އަރިހަށް ގެންނެވި. ދެން އޭގެ މާ ފަހުން އަބުލް ޢާޞް އިސްލާމް ވަޑައިގަތީ. އިސްލާމް ވަޑައިގަތީމާ ހަމަ ކުރިން އެ ކުރެއްވި ކާވެނީގެ މައްޗަށް އެކަމަނާ އެކަލޭގެފާނަށް ދެއްވީ. އަލުން ކާވެނި ކުރައްވާކަށް ނުވެން އަންގަވާ. އަލުން ކާވެނި ކުރައްވާކަށް ނުވެން އަންގަވާ. އެހެންވީމާ، އެ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ހަމަ މިތާނގެ އެ މައްސަލައިގެ މައްޗަށް ޤިޔާސްކޮށްފަ ހަމަ ބުނެވިދާނެ މިސާލަކަށް، އަންހެން ކުއްޖާޔާ ފިރިހެން ކުއްޖާޔާ ދެ މީހުންގެ ތެރެއިން އަންހެން ކުއްޖާ ފުރަތަމަ އިސްލާހުވީ. އިސްލާހުވެގެން އައިސް އެ ކުއްޖާ އެހެން މީހަކާ މިސާލަކަށް ކާވެނި ރޫޅޭނެ ވާހަކަ ދެންމެ މި ބުނީ ދޯ؟ ސައުދީ އަރަބިޔާގެ ޢިލްމުވެރިންގެ ފަތުވާގެ މައްޗަށް ބިނާކޮށް، 3 ދުވަސް ވާއިރު ކާވެނި ރޫޅޭނެ ކަމަށް އެ ފިރިހެން ކުއްޖާ އިސްލާހު ނުވެއްޖިއްޔާ. އަންހެން ކުއްޖާ މިސާލަކަށް އެ ކާވެނި ރޫޅުނު ކަމަށް ބަލާ، ނުވަތަ ގާޟީ އެ ކާވެނި ރޫޅެއްޖެ ކަމަށް ގާޟީ އެގޮތަށް ނިޔާ ކުރީ. އާދެ. އަންހެން ކުއްޖާ އެހެން ކާވެންޏެއް ނުކޮށް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ފިރިހެން ކުއްޖާ ކައިރި މުސްތަގުބަލެއްގަ ފިރިހެން ކުއްޖާ އިސްލާހުވެގެން އައިމާ ހަމަ އެ ކާވެނީގެ މައްޗަށް އަންހެން ކުއްޖާ ރުޖޫޢަ ކުރެވޭނެ. އަންހެން ކުއްޖާ ދެވޭނެ ފިރިމީހާއަށް. އެއީ ދެންމެ މި ބަޔާން ކުރި އަބުލް ޢާޞާ ޒައިނަބުގެ ވާހަކައިގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމާ، ދެމީހުން އެއްކޮށް އިސްލާހުވެއްޖިއްޔާ، ދެން އޭގެ ސުވާލެއްވެސް ނޫފެދޭ، ހަމަ އެ ކާވެނީގެ މަތީގައި ދެމީހުންނަށް ތިބެވޭނެ. ދެން މީގަ އޮތީ މިސާލަކަށް، އެގޮތަށް ޖާހިލުކޮށް އުޅެ އުޅެފަ، ނަމާދެއް އެއްޗެއް ނުކޮށް، އިސްލާމް ކަމުގެ އެއްވެސް ކަމެއް ނުކޮށް، ކުފުރުގެ ޢަމަލުތަކުގެ ތެރޭގަ އުޅެ އުޅެފަ، ދެމީހުން އެއްކޮށް އިސްލާހުވީ. އިސްލާހުވެގެން ދެމީހުން ބޭނުންވީ މިސާލަކަށް، ހިތްހަމަޖައްސާލުމަށްޓަކާ ކާވެނި އަލުން ކޮށްލާން. އޭގެ މައްސަލައެއް ނެތް. އެގޮތަށް ކޮށްލުމަކު ނެތް މައްސަލައެއް. އެކަމަކު އަލުން ކުރާކަށް ނުވެއްޖެހޭނެ. އެ ކާވެނި ޞައްޙަވާނެ ހަމަ. ދެން ޝޭޚް، މި ސުވާލުގަ ހަމަ މި ވަލީވެރިޔާ ވެސް އެ ކާވެނި ކޮށްދިންއިރުގަ ނަމާދު ނުކުރާ ވާހަކަ ފާހަގަކޮށްފައި އެބައޮތް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އޭގަ އެއްވެސް ނުޖެހޭނެ މައްސަލައެއް. އޭގެ އެއްވެސް މައްސަލައެއް ނުޖެހޭނެ. އެ ހުރިހާ ދީނެއްގަ އޮތް ކަމެއް އެ ކާވެންޏަކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ލައްވާފަ ހުރިހާ ދީނެއްގަ ބަލާގެންފަ އޮތް ކަމެއް އެއީ. އަދި ކާވެންޏާ ނުލާ ގުޅުމެއް ހިންގުމަކީ ހުރިހާ ދީނެއްގަ މަނާ ކަމެއް. ހުރިހާ ދީނެއްގަ، ބިންމަތީގަ އޮތް ހުރިހާ ދީނެއްގަ މަނާ ކަމެއް. އެމަ ހުރިހާ ދީނެއްގަ ކާވެނި ކުރުން އެބޮތް. އަދި އެ ކާވެނީގެ މައްޗަށް ލިބޭ ދަރިންނާ އެ ކާވެނީގެ މައްޗަށް ބިނާވާ ޙުކުމްތަކާ ހުރިހާ އެއްޗެއް އޮތީ އިސްލާމް ދީން ވެސް ބަލާގެންފަ. ހުރިހާ ދީނެއްގަ. މާނަޔަކީ އެ ގޮތަށް ކާވެނިކޮށްގެން ލިބިފަ ތިބި ދަރިން ހަމަ ވާރުތަ ވެސް ވާނެ. އެމީހުން އިސްލާމްވި ފަހުން، އިސްލާމްވީމާ ހަމަ މަންމަޔާ ބައްޕަގެ ވާރުތަ ވެސް ވާނެ. އެ ހުރިހާ ޙުކުމެއް ހުރި ހަމަ ހުރި ގޮތަށް. އިތުރު އެއްވެސް ތަފާތެއް ވެސް ނެތް. އިސްލާމް ދީން އޮތީ ބަލާގެންފަ އޭތި. އެ ހަމަ ހުރިހާ ދީންތަކެއް ވެސް އޮތީ އޭތި ބަލާގެންފަ. އެ ވަކި އިސްލާމް ދީން އެކަންޏެއް ނޫން. މާނަޔަކީ މިސާލަކަށް މުސްލިމު ދެމަފިރިޔަކު ކްރިސްޓިއަން ވީ މިސާލަކަށް. ކްރިސްޓިއަން ވީމާ، އެމީހުންގެ ގޮތަށް ކާވެނި ކުރާކަށް އެމީހުން ވެސް ނާންގާނެ. ހަމަ އެ ދެމަފިރިން ދެމަފިރިން ގޮތުގަ އެމީހުން ވެސް ބަލާގަންނާނެ. ހަމަ އެގޮތަށް ބުދުދީނު ދެމީހުން، ދެމަފިރިން، އެ ދެމީހުން ކްރިސްޓިއަން ވީ. ކްރިސްޓިއަން ވީމަކާ އެ ދެމީހުން ވެސް ނުޖެހޭނެ އަލުން، އެމީހުން ވެސް ނުދެކޭ އަލުން ކާވެނި ކުރަން ޖެހޭނެ ކަމަކަށް. ހަމަ އެ ކާވެނީގެ މަތީގަ އެމީހުން ވެސް ބަލާގަނޭ. އެހެންވީމާ އެ ހަމަ ހުރިހާ ދީނެއްގަ ވެސް އޮތްގޮތް އެއީ. ހަމަ އިސްލާމް ދީން އައިއިރުގަ ވެސް ހަމަ އިސްލާމް ވަމުން ދިޔައީ އަޞްޙާބު ބޭކަލުން. އެ ބޭކަލުންގެ އެއްވެސް ބޭކަލަކަށް ﷲ ގެ ނަބިއްޔާ ނެތް އަލުން ކާވެނި ކުރާކަށް އިރުޝާދު ދެއްވާފައެއް. އާދެ. ޝޭޚް، އަނެއްކާވެސް މިރޭގެ މައުޟޫގެ ތެރެއަށް އަޅުގަނޑު ޖެހިލާނަން. މި ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކަމުން މިދަނީ. ދެން ކުރީގެ ނިދުމުގެ ވާހަކަ ދެކެވިގެން ހިނގައްޖެ. ނިދުމާ ވަރަށް އެއްކަހަލަ ގޮތަކަށް ދެއްތޯ މި ބުއްދި ފިލާ ދިޔުން ވެސް މިވަނީ. އެހެންވީމަ ބުއްދި ފިލާ ދިޔުމާ ބެހޭ ގޮތުން ކޮބާތޯ އެކަމާ ވުޟޫއާ ހުންނާނެ ގުޅުމަކީ ނުވަތަ ވުޟޫ ގެއްލޭނެ ކަމެއްގެ ގޮތުގަ އެކަންތައް މި ފާހަގަކޮށްފަ މި ވަނީ ކީއްވެގެންތޯ؟ އާދެ، ބުއްދި ފިލާ ދިޔުން އެއީ ކޮންމެ ގޮތަކުން ކަމުގަ ވިޔަސް، އެއީ ބޭހެއްގެ ސަބަބުން ކަމުގަ ވިޔަސް، މަސްތުވާ އެއްޗެއްގެ ސަބަބުން ކަމުގަ ވިޔަސް، އަދި މޮޔަވެގެން ކަމުގަ ވިޔަސް، ކޮންމެ ގޮތަކުން ކަމުގަ ވިޔަސް ބުއްދި ފިލާ ގޮސްފިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް މި އޮންނަނީ. އެއީ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ނިދީގެ މައްޗަށް ޤިޔާސްކޮށްފައޭ. އެއީ ނިންޖަށްވުރެ މާ އައުލާކަން ބޮޑޭ ވުޟޫ ގެއްލުމަށް ބުއްދި ފިލާ ދިޔުން. އެއީ ނިދިވެސް ހަގީގަތުގަ މި ވުޟޫ ގެއްލޭ ކަމެއްގެ ގޮތުގަ މި އަންނަނީ. އެކަމުގެ ސަބަބުން ހޭވެރިކަން ފިލާގެން އެބަ ދޭ. ހޭވެރިކަން ފިލާގެން އެބަ ދޭ. އެ ހޭވެރިކަން ފިލާގެން ދިޔުމުގެ ސަބަބުން ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުމުގެ އިޙްތިމާލް އެބަ އާދޭ. އެހެންވީމާ އެ ކަމުގެ މައްޗަށް ބިނާކޮށް ނިދިވެސް މި ވުޟޫ ގެއްލޭ ކަމެއް ގޮތުގަ ބަޔާންވެފަ މި އޮތީ. ހަމަ އެފަދައިން އެއަށްވުރެ މާ އައުލާކަން ބޮޑު އަދި ބުއްދި ފިލާ ދިޔުން. ބުއްދި ފިލާ ދިޔައިމަ ދެން ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގޭނެ އޭނާއަކަށް. ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގޭނެ އޭނާއަކަށް. އެމާ ބުއްދި ފިލާ ދިޔައިމަ އަދި މާ އައުލާކަން ބޮޑު ވުޟޫ ގެއްލުން. އެއީ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުމުގެ އިޙްތިމާލަށްޓަކާ ވުޟޫ ގެއްލޭ ކަމުގަ ވަންޏާ ބުއްދި ފިލާ ގޮސްފިއްޔާ އަދި މާ ބޮޑު އެކަންތައް. އެ ބުއްދި ފިލާ ދިޔައިމަ ދެން އެއްގޮތަކަށް ވެސް ނޭނގޭނެ އޭނާއަކަށް ކުރެވޭ ނުކުރެވޭ ކަމެއް. ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގޭނެ. އެހެންމާ ބުއްދި ކޮންމެ ގޮތަކަށް ފިލާ ދިޔަ ކަމުގަ ވިޔަސް ވުޟޫ ގެއްލޭނެ. އާދެ. ދެން މިއޮތީ ހުރަހަކާ ނުލާ އައުރަ ގުނަވަނުގަ އަތްޖެހުން. ދެން މި މައުޟޫޢަކީ މި ޢިލްމުވެރިން ވަރަށް ބޮޑަށް މީގެ ވާހަކަ ދައްކަވާފައިވާ މައުޟޫޢެއް. ކޮބާތޯ މީގެ ޢިލްމުވެރިންގެ ވާހަކަތަކަކީ ޝޭޚް؟ އާދެ، ޖިންސީ ގުނަވަނުގަ ހުރަހަކާ ނުލާ އަތްޖެހުނީމާ ވުޟޫ ގެއްލޭނެ ކަމަށް މި މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ މިއޮތީ، އިޚްތިލާފުވެފަ. އޭގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނުގެއްލޭނެ. ވުޟޫއެއް ނުގެއްލޭނެ، އައުރަ ގުނަވަނުގަ އަތްޖެހުނަސް، ހުރަހަކާ ނުލާ އަތްޖެހުނަސް. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ވުޟޫ ގެއްލޭނޭ ހުރަހަކާ ނުލާ އަތް ޖެހިއްޖިއްޔާ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ ތަފްޞީލު. އެބޭކަލުން ވިދާޅުވަނީ އެދުންވެރިކަމަކާ އެކުގަ ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނޭ. އެދުންވެރިކަމަކާ އެކުގަ ހުރަހަކާ ނުލާ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނޭ. މިކަމުގެ ދަލީލުތައް ދެން މިގޮތަށް ތަފާތުވެފަ އައީމާ އަސްލު ހަގީގަތުގަ އިޚްތިލާފުވެފަ ވެސް މި ހުރީ. ބައެއް ރިވާޔަތްތަކުގަ އޮތީ، "من مس ذكره فليتوضأ. من مس ذكره فليتوضأ." އެމީހެއްގެ އައުރަ ގުނަވަނުގަ އަތް ބީއްސާފި މީހާ އޭނާ ވުޟޫ ކުރާ ހުށި ކަމެއް. އޭނާ ވުޟޫ ކުރާ ހުށި ކަމެއް. ދެން އެހެން ރިވާޔަތެއްގަ މި އަންނަނީ އަޞްޙާބު ބޭކަލަކު ސުވާލު ކުރައްވަނީ، އައުރަ ގުނަވަނުގަ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެތޯ ﷲގެ ނަބިއްޔާ ސުވާލު ކުރެއްވީ. ކުރެއްވީމާ އެކަލޭގެފާނު ޖަވާބުގަ ޙަދީޘްފުޅު ކުރައްވަނީ، "إنما هو بضعة منك." އެއީ ކަލޭގެ ގައިގެ މަސްކޮޅެކޭ ހަމަ. ކަލޭގެ ގައިގެ މަސްކޮޅުތަކުގެ ތެރެއިން މަސްކޮޅެކޭ އެއީ. މާނައަކީ ވުޟޫއެއް ނުގެއްލޭނެ. އޭގެ ސަބަބުން ވުޟޫ ގެއްލެންޏާ އެ ކޮންމެ ތަނެއްގަ ޖެހުނަސް ވުޟޫ ގެއްލޭނެ. އެހެންވީމާ ކަލޭގެ ހަމަ ގައިގެ މަސްކޮޅުތަކުގެ ތެރެއިން މަސްކޮޅެކޭ އެއީ. އެ ޖިންސީ ގުނަވަނަކީ ވެސް. އެހެންވީމާ ވުޟޫއެއް ނުގެއްލޭނެ. ދެން މީގަ ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކަވާފަ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މި ރިވާޔަތް މަންސޫޚުވެފަވާ ރިވާޔަތެކޭ މީ. ވުޟޫ ނުގެއްލޭނެ ކަމަށް އައިސްފަ މި އަންނަ ރިވާޔަތް. މީ މަންސޫޚު ރިވާޔަތެކޭ، ސާބިތު ރިވާޔަތަކީ ވުޟޫ ގެއްލޭނެ ކަމަށް އައިސްފަ އިން ރިވާޔަތެއް، އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ. މިކަމުގަ އިބުނު ތައިމިއްޔާ ވިދާޅުވެފަ އިންނަނީ، އެދުންވެރިކަމަކާ އެކުގަ އަތް ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ، އެދުންވެރިކަމަކާ އެކުގަ. އެކަލޭގެފާނު އެ ދެ ރިވާޔަތް ޖަމާ ކުރައްވާފަ ވިދާޅުވި މިގޮތަށް. އެގޮތަށް ވުޟޫ ނުގެއްލޭނެ ކަމަށް އައިސް އިން ރިވާޔަތާ، ވުޟޫ ގެއްލޭނެ ކަމަށް އައިސް އިން ރިވާޔަތާ، ދެ ރިވާޔަތް ޖަމާ ކުރައްވާފަ ވިދާޅުވަނީ، އެދުންވެރިކަމެއް ނެތި، ހަމަ އާންމު ގޮތެއްގަ އޭނާގެ ގަސްތެއް ނެތި، އެހެން ހުއްޓަ އޭނާ މިސާލަކަށް ފެން ވަރައިގެން ފެން ހިއްކަމުން ދާ ވަގުތުގަ އޭނާގެ އަތް ޖެހުނީ. އެ ހާލަތުގަ ވުޟޫއެއް ނުގެއްލޭނެ، އިބުނު ތައިމިއްޔާ ވިދާޅުވަނީ. އެ ގެއްލޭނީ ހަމައެކަނި އެދުންވެރިކަމަކާ އެކުގަ ގަސްތަކާ ލައިގެން އަތް ޖައްސައިފިއްޔާ އެ ގެއްލޭނީ ވުޟޫ. ކޮންމެއަކަސް މީގަ ދެން ރާޖިޙުވެގެންވާ ގޮތަކީ ވުޟޫ ގެއްލޭނެ ކަމަށް އޮތް ރިވާޔަތް އެއީ އެންމެ ރާޖިޙު ކަމަށް ފެންނަނީ. އެންމެ ރައްކާތެރި ގޮތަކީ ވެސް އެއީ. ހުރަހަކާ ނުލާ އަތް ޖެހިއްޖިއްޔާ، އައުރަ ގުނަވަނުގަ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ ކަމަށް. އެއީ ރާޖިޙު ގޮތަކީ. ދެން މީގަ އެހެން މީހެއްގެ ޖިންސީ ގުނަވަނުގަ އަތް ޖެހުނަސް ވުޟޫ ގެއްލޭނެ. އެހެން މީހެއްގެ ޖިންސީ ގުނަވަނުގަ އަތް ޖެހުނަސް ވުޟޫ ގެއްލޭނެ. ހަމަ އަންހެނުން ވެސް އެފަދަ. އަންހެނުން ވެސް އެފަދަ ހަމަ މީގަ އެއްވެސް ތަފާތެއް ނެތް އަންހެނުންނާ ފިރިހެނުންނެއް. ފިރިހެނުން ވެސް ހަމަ އައުރަ ގުނަވަނުގަ އަތް ޖެހުނީމާ ވުޟޫ ގެއްލޭ ފަދައިން އަންހެނުން ވެސް އައުރަ ގުނަވަނުގަ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ. ވުޟޫ ގެއްލޭނެ. ދެން ޙަދީޘްގަ މި އިންނަނީ "من مس ذكره فليتوضأ". ޖިންސީ ގުނަވަނޭ މި އިންނަނީ. ދެން އޭގެ މައްޗަށް ޤިޔާސް ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ފުރަގަސްފަރާތު ދޮރުގަ އަތް ޖެހުނަސް ވުޟޫ ގެއްލޭނެ ކަމަށް. ފުރަގަސްފަރާތު ދޮރުގަ އަތް ޖެހުނަސް ވުޟޫ ގެއްލޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެގޮތަށް އޭގެ މައްޗަށް ޤިޔާސް ކުރައްވާފަ. މާނައަކީ ޖިންސީ ގުނަވަނެކޭ ހަމަ ގާތްގަނޑަކަށް އެއްފަދަ ގުނަވަނެކޭ އެވެސް. ފުރަގަސްފަރާތު ދޮރަކީ ވެސް އެއީ. އެމަ ފުރަގަސްފަރާތު ދޮރުގަ ވެސް ހުރަހަކާ ނުލާ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ކުރާށޭ. ދެން އެއީ ރައްކާތެރި ގޮތަކީ. ފުރަގަސްފަރާތު ދޮރުގަ ވެސް ހުރަހަކާ ނުލާ އަތް ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް ދެކުން، ދެކިގެން ވުޟޫ ކުރުން. އެއީ އެންމެ ރައްކާތެރި ގޮތަކީ. އާދެ، މީގަ ދެން ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވަވާނެ މިސާލަކަށް ކުޑަކުދިން ގެންގުޅޭ މީހުން، އެ މީހުން އެބަ އެކުދިން، މިސާލަކަށް ކުޑަކަމުދިޔާމަ އެ ތާހިރުކޮށް ކަންތައް ކުރޭ އެބަ، ބޮޑުކަމުދިޔާމަ ތާހިރުކޮށް ކަންތައް ކުރޭ އެބަ، ކޮންމެ ގޮތެއް ވެސް އަތް ޖެހޭ އެބަ. އަތް ޖެހޭ އެބަ. އެހެންވީމާ އޭގެ ސަބަބުން ވުޟޫ ގެއްލޭނެތޯ؟ ވުޟޫ ގެއްލޭނެ. އެއީ ޙަދީޘްގަ ނެތް ކުޑަކުއްޖެއް ބޮޑު މީހެއް ފަރަގު ކުރައްވާފައެއް. އެމަ ވުޟޫ ގެއްލޭނެ ކުޑަކުއްޖެއްގެ ޖިންސީ ގުނަވަނުގަ އަތް ޖެހުނަސް. ދެން އެއީ ދެން ތަންކޮޅެއް މުޞީބާތް ބޮޑު ވެސް ވާނެ. ކުޑަކުދިން ގެންގުޅޭ މީހުން، އެމީހުން ވަރަށް ގިނަ ފަހަރަށް އަތް ޖައްސަން ޖެހޭ. ގިނަ ފަހަރަށް ވަރަށް ގިނައިން ވުޟޫ ކުރަން ޖެހޭނެ އެމީހުން. ދެން އެއަކަށް އޭތި ނުވަންނާނެތޯ مما يعم به البلوى އަކަށް. މާނަޔަކީ ގިނަ ބަޔަކު އޭގަ އިމްތިޙާނު ވެގެންދާ ކަންތައްތަކުގެ ތެރެއަކަށް ނުވަންނާނެތޯ. އެކަހަލަ ކަންތައްތައް ހުރީ ޝަރީޢަތުގަ މާފު ކޮށްދެއްވާފަ. އެ ކަންތައްތަކެއް ވައްދަވާފައެއް ނެތް ޢިލްމުވެރިންނެއް. مما يعم به البلوى އަކަށް. އެ ކަންތަކެއް ނެތް ވައްދަވާފައެއް. އެހެންވީމާ، އެ ކުޑަކުއްޖެއްގެ ގުނަވަނުގަ އަތް ޖެހުނަސް ވުޟޫ ގެއްލޭނެ. އެއީ ރާޖިޙުވެގެންވާ ގޮތަކީ. އާދެ. އާދެ. ދެން ޝޭޚް މިހާރު ވުޟޫ ގެއްލޭ ކަންތައްތައް ވާހަކަ މި ދެކެވުނީ. މިހާރު އަޅުގަނޑުމެން ތެރޭގެ ބައެއް މީހުން ވުޟޫ ގެއްލޭ ކަންތައްތައް ކަމަށް ހީކުރާ، އެހެންނަމަވެސް ވުޟޫ ނުގެއްލޭ ކަންތައްތަކެއް ވެސް އެބަވޭ. އެހެންމަ އޭގެ މި ތެރޭގަ މިސާލަކަށް އަންހެނެއްގެ ގައިގަ ހުރަހަކާ ނުލާ ބީހުން. އަޅުގަނޑުމެން ތެރޭގަ ވެސް ހަމަ މި ވަރަށް ކުޑައިރު އަޅުގަނޑުމެންނަށް ހަމަ މިގޮތަށް މި އިނގިފަ އޮންނަނީ މިސާލަކަށް އަންހެނެއްގެ ގައިގަ ހިލޭ އަންހެނެއްގެ ގައިގަ ހަން ހުރަހަކާ ނުލާ ބީހިއްޖެ ކަމަށް ވެއްޖިއްޔާ ހިސާބުން ވުޟޫ ގެއްލޭނެ ކަމަށް. އެހެންވެ ކޮބާތޯ މި މައުޟޫގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ އާދެ، ޝާފިޢީ މަޒްހަބުގަ މި އޮންނަނީ އެގޮތަށް އަންހެނެއްގެ ގައިގަ ހުރަހަކާ ނުލާ ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް. ޝާފިޢީ މަޒްހަބުގަ މި އޮންނަނީ. ދެން އެހެނިހެން ގިނަ ޢިލްމުވެރިންތައް، ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. ވުޟޫއެއް ނުގެއްލޭނެ، އޭގެ ބައިވަރު ދަލީލުތައް އެބަހަރި. ފުރަތަމަ އަޅުގަނޑުމެން ހިނގާ މި ވުޟޫ ގެއްލޭނެ ކަމަށް އެ ވިދާޅުވާ ބޭކަލުން، އެ ބޭކަލުން އެ ވިދާޅުވަނީ ކޮން ދަލީލެއްގެ މައްޗަށް ބިނާކޮށްތޯ އެގޮތަށް އެ ވިދާޅުވަނީ. އެގޮތަށް އަންހެނެއްގެ ގައިގަ ހަން ހުރަހަކާ ނުލާ ޖެހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް. ކީރިތި ޤުރުއާނުގަ ﷲ އެބަ އަންގަވާފަ. ދެންމެ ކުރިން އަޅުގަނޑުމެން މި ކީ އާޔަތް އެއީ ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުމުގެ އާޔަތުގަ، أو جاء أحد منكم من الغائط أو لامستم النساء فلم تجدوا ماء فتيمموا صعيدا طيبا. ތިޔަބައިމީހުން ފާހާނައިން އަތުވެއްޖެނަމަ، ނުވަތަ أو لامستم النساء، ނުވަތަ ތިޔަބައިމީހުން އަންހެނުންނާ މުލާމަސާ ކޮށްފި ކަމުގަ ވާނަމަ، ދެން ތިޔަބައިމީހުންނަށް ފެން ނުލިބެއްޖިއްޔާ، ތިޔަބައިމީހުން ތަޔައްމަމް ކުރާށޭ. އާދެ. އެތާ މިއޮތީ. މިތާނގަ މިއޮތީ لامستم، أو لامستم النساء، ތިޔަބައިމީހުން އަންހެނަކާ މުލާމަސާ ކޮށްފިއްޔާ. އަނބިމީހާއާ ޖިމާޢުވުން އެތާނގަ މުރާދަކީ. އާދެ. އެ ފުރަތަމަ ކަމަކީ މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މިހާރު މިއޮތީ ވުޟޫ ކުރާކަށް ދެފަހަރަކަށް ނާންގަވާނެތާ. އާދެ. މިހާރު ފާހާނައިން އައިސް ފެން ނުލިބެއްޖިއްޔާ، ދެން ތިޔަބައިމީހުން ހިނާ ގަންނަ، އަނެއް އަންހެނެއްގެ ގައިގަ މިސާލަކަށް ޖެހިގެން ވުޟޫ ގެއްލިއްޖިއްޔާ، ދެން ފެން ނުލިބެއްޖިއްޔާ ވުޟޫ ކުރާށެކޭ. މިހާރު ވުޟޫ ކުރާކަށް ދެފަހަރަކު ނާންގަވާނު އެތާނގަ. މިހާރު ފާހާނައިން އައިސް ފެން ނުލިބެއްޖިއްޔާ ވުޟޫ ކުރާށޭ. އަންހެނެއްގެ ގައިގަ ޖެހިގެން ފެން ނުލިބެއްޖިއްޔާ ތަޔައްމަމް ކުރާށޭ. އާދެ. މިހާރު އެތާނގަ މިސާލަކަށް އެގޮތަށް އަންހެނެއްގެ ގައިގަ ޖެހިގެން ވުޟޫ ގެއްލޭ ކަމުގަ ވާނަމަ، ހަމައެކަނި ވުޟޫގެ ވާހަކަ އެތާނގަ އައިމަ ވުޟޫ ގެއްލިއްޖިއްޔާ ދެން ތިޔަބައިމީހުންނަށް ފެން ނުލިބެއްޖިއްޔާ ތަޔައްމަމް ކުރާށޭ. އެގޮތަށް އަންނަން ޖެހޭނީ. ތަކުރާރު އާދެ. ކުރާކަށް ކުރުމުގެ ބޭނުމެއް ނެތްތާ އެތާނގަ. އާދެ، އާދެ. މިހާރު ވުޟޫ ގެއްލި ފެން ނުލިބެއްޖިއްޔާ ތަޔައްމަމް ކުރާށޭ. ވުޟޫ ގެއްލި ފެން ނުލިބެއްޖިއްޔާ ތަޔައްމަމް ކުރާށޭ. އެހެނެއް ތަކުރާރެއް އަސްލު ވެގެން ނުވާނެތާ އެތާނގަ. އާދެ. އެހެންވީމަ އެބަ އެނގޭ ދެތާނގަ ދެ މާނައެއްކަން އެތާނގަ އޭނީ. ފުރަތަމަ އޭނީ ފާހާނައިން އައިސް. ފާހާނައިން އައިމަ އޮތީ ވުޟޫ ގެއްލިފަ. ވުޟޫ ގެއްލިގެން ތިޔަބައިމީހުންނަށް ފެން ނުލިބެއްޖިއްޔާ ތިޔަބައިމީހުން ތަޔައްމަމް ކުރާށޭ. ދެވަނަ ތާނގަ އޭނީ ތިޔަބައިމީހުން ހިނާގަންނަން ޖެހިއްޖެ ހާލަތެއްގަ ހުއްޓާ ތިޔަބައިމީހުންނަށް ފެން ނުލިބެއްޖިއްޔާ އެ ހާލަތުގަ ވެސް ތިޔަބައިމީހުން ތަޔައްމަމް ކުރާށޭ. އެތާނގަ ދެ ހުކުމެކޭ ބަޔާން ކުރައްވަނީ އެތާނގަ. އާދެ. ދެން އަނެއްކާ ލާމަސް، ލާމަސް އެ މުލާމަސާ، އެއީ ލަމްސެއް ނޫން، ލަމްސުގެ މާނަޔަކީ ބީހުން. ލަމްސުގެ މާނަޔަކީ ބީހުން. أو لمستم النساء، އެހެންނެކޭ ނެތް ޤުރުއާނަކު އާޔަތުގައި. މިހާރު أو لمستم النساء އިންނަމަ އަޅުގަނޑުމެންނަށް ބުނެވިއްޖެއްޔާ އަންހެނެއްގެ ގައިގަ ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް. އާދެ. أو لمس، لامس އިނީ، لامستم النساء. ލާމަސަ މުލާމަސާގެ މާނަޔަކީ އެއްދާން ކުރުން، ޖިމާޢުވުން. މުލާމަސާގެ މާނަޔަކީ ޖިމާޢުވުން. މިހާރު ޢަރަބީގަ އެ މާއްދާގެ ބާބު ބަދަލުވީމަ މާނަވެސް ބަދަލުވޭ. އާދެ. މާނަވެސް ބަދަލުވޭ. މިސާލަކަށް قتل، މީހަކު ޤަތުލު ކޮށްފި، قاتل، ހަނގުރާމަ ކޮށްފި. އާދެ. އެމަ ހަނގުރާމަ ކުރުމާ ޤަތުލު ކޮށްލުމާ ތަފާތު ދެ މާނަ. އެމަ قاتل އޭނީ މުޤާތަލަ އެހެން ބާބަކުން އައިއްސަ. އެކަމަކު ހަމަ މާއްދާ އެކެއްޗެއް ޤަތުލު. އާދެ. އެ މާއްދާ އޭނީ އައިއްސަ ޤާފު ތާ ލާމް. އެހެންނު؟ އާދެ. ޤަތަލަގެ ވެސް އޭނީ ހަމަ އެ ތިން އަކުރު އަސްލެއްގެ ގޮތުގަ އައިއްސަ. ޤާތަލަގެ ވެސް. އާދެ. އެކަމަކު ބާބު ދެ ލަފްޒުގެ ތަފާތު. މާނައަކީ ޢަރަބީގެ އަންނަ ބާބު ތަފާތުވީމަ މާނަވެސް ތަފާތުވޭ. ލަމަސަގެ މާނަޔަކީ ބީހުން، ލާމަސަގެ މާނަޔަކީ ޖިމާޢުވުން. އެހެންވީމާ އެތާނގަ މާނަޔަކީ ތިޔަބައިމީހުން ޖިމާޢުވެފަ ތިޔަބައިމީހުންނަށް ފެން ނުލިބެއްޖިއްޔާ، ދެން ތަޔައްމަމް ކުރާށޭ ހަމަ. މާނައަކީ ހިނައިގަންނަން ޖެހިއްޖެ ހާލަތުގަ ވެސް ތިޔަބައިމީހުންނަށް ތަޔައްމަމް ކުރެވޭނެ ފެން ނުލިބިއްޖިއްޔާ. ވުޟޫ ކުރަން ޖެހިއްޖެ ހާލަތުގަ ވެސް ތިޔަބައިމީހުންނަށް ފެން ނުލިބިއްޖިއްޔާ ތަޔައްމަމް ކުރެވޭނެ. އެ ދެ ވާހަކަ އެތާނގަ އެނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމާ، އަންހެނެއްގެ ގައިގަ ހުރަހަކާނުލާ އަދި ބީހުމަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އަނެއްކާ ﷲގެ ނަބިއްޔާ ޢާއިޝަތުގެފާނު ވިދާޅުވެފަ ވަނީ، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަނބި އަނބިކަނބަލުންނަށް ބޮސްދެއްވާފަ މިސްކިތަށް ވަޑައިގެން އެ އިމާމް ނަމާދު ކުރައްވަނީ، ވުޟޫއެއް ނުކުރައްވައޭ. ބޮސްދެއްވާފަ. އާދެ. އެހެންވީމާ އެ އަންހެނުންގެ ހަމަ ބީހިފަތާއޭ. އަދި އެގޮތަށް ވުޟޫ ގެއްލުން މާ އައުލާކަން ބޮޑުތާ އަނބިމީހާޔާ ބީހިފަ، އަނބިމީހާގެ ގައިގަ ބީހިފަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކިހިނެއް އިސްތިސްނާ ކުރެވެނީ؟ އަނބިމީހާ އިސްތިސްނާއޭ ތާނގަ. އަނބިމީހާގެ ގައިގަ ބީހޭނީ ވެސް ދޯ ޝަހުވަތްތެރިކަމުގެ ހައިސިއްޔަތުން. ކޮންމެ ގޮތެއް ވިޔަސް، އެހެން އަންހެނެއްގެ ގައިގަ މިސާލަކަށް މަގުމަތިން ދަނިކޮށް އޭނާ އެއްވެސް ގަސްތެއް ނެތި، އޭނާގެ އެއްވެސް ކަހަލަ ޚިޔާލެއް ވެސް ނެތި ޖެހިދާނެ. ޖެހިއްޖެ ހަމަ ވުޟޫ ކުރަންވީ ގޮސް. އޭނާގެ ނެތް އެދުންވެރިކަމުގެ އެއްވެސް ކަހަލަ ޚިޔާލެއް ވެސް. އެކަމަކު އަނބިމީހާގެ ގައިގަ ކޮންމެ ގޮތަކަށް އޭނާ ބީހުނު ކަމުގަ ވެސް އެ ޚިޔާލުގަ އޭނާ ބީހޭނީ. އެމަ މާ އައުލާކަން ބޮޑުތާ އަނބިމީހާގެ ގައިގަ ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލުން. އެހެންނު މާ އައުލާކަން ބޮޑު. އެކަމަކު ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ އަނބި އަނބިކަނބަލުންނަށް ބޮސް ދެއްވާފަ ވަޑައިގެން ވުޟޫ ނުކުރައްވައި ނަމާދު ކުރައްވަނީ. އެހެންމާ އޭގެ ރާޖިޙު ގޮތަކީ އަންހެނުންގެ ގައިގަ ހުރަހަކާނުލާ އަދި އެދުންވެރިކަމުގެ ގޮތުން ޖެހުނަސް ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނާންނަހާ ހިނދަކު އޭނާގެ ވުޟޫއެއް ނުގެއްލޭނެ. ޖެހުމަކުން. މިސާލަކަށް ޝާފިޢީ މަޒްހަބުގެ އޮތް ގޮތަށް އަޅުގަނޑުމެން ބުނެފި ކަމުގަ ވެއްޖިއްޔާ ކިހިނެއް މީހުން ޙައްޖުވާނީ؟ ޙައްޖުގަ ޠަވާފު ކުރާނީ ކިހިނެއް؟ ޠަވާފު ކުރަނީ ދެ ޖިންސު އެއްކޮށް އެތާނގަ ހުރިހާ ޒަމާނެއްގަ ވެސް ދެ ޖިންސު އެއްކޮށް ޠަވާފު އެ ކުރަނީ. އެތާނގަ ޠަވާފު ކުރަން އުޅޭއިރު ނުޖެހޭ ނުދާނެ އަންހެނުން ގައިގަ ހުރަހަކާނުލާ. ހުރަހަކާނުލާ. ދެން މިހާރު މިސާލަކަށް މިހާރު ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެބަދޭ އަންގި އެއްޗެއް އަރުވައިގެން. ޝާފިޢީ މަޒްހަބުގެ އަހުލުވެރިން އަންގި އެއްޗެއް އަރުވައިގެން އެބަދޭ. ފުރަތަމަ އެ އިޙްރާމުގަ އަންގިއެއް ނުވެސް އެރުވޭނެ. އަންގިއެއް ނުވެސް އެރުވޭނެ އިޙްރާމުގައި. ދެން ބައެއް މީހުން އެބަ ބުނޭ ޙައްޖު އިސްތިސްނާއޭ އޭގެ. ޙައްޖު އިސްތިސްނާ ކުރާނީ ވަކި ކޮން ދަލީލަކުން؟ މިސާލަކަށް އެ މީހުން އެ ބުނަނީ އަންހެނެއް ގައިގަ ހުރަހަކާ، ހިލޭ އަންހެނެއް ގައިގަ ހުރަހަކާނުލާ ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނޭ. އެގޮތަށް ބުނެފަ ޙައްޖު އެތަނުން އިސްތިސްނާ ކުރަންވީ ކީއްވެ؟ ކޮން ދަލީލެއްގެ މައްޗަށް ބިނާކޮށް؟ މާނަޔަކީ، އެމީހުން މިސާލަކަށް މި އާޔަތުން ދަލީލު މި ނަގަނީ، އަންހެނެއް ގައިގަ ހުރަހަކާނުލާ އަތް ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނޭ. މި އާޔަތުން ދަލީލު ނަގާފަ ދެން ޙައްޖު އިސްތިސްނާ ކުރީ ކޮން ދަލީލަކުން؟ އެހެން ބުނާ ޙައްޖަކު ނުގެއްލޭނޭ. މިސާލަކަށް މިއަދު ބައެއް ގައުމުތަކުގަ، ބައެއް ޝާފިޢީ މަޒްހަބު މި އޮންނަ ބައެއް ގައުމުތަކުގަ ޢިލްމުވެރިން އެބަ ބުނޭ ޙައްޖަކު ޢުމްރާއަކު ނުގެއްލޭނޭ. ޙައްޖާ ޢުމްރާ އިސްތިސްނާ ކުރީ ކީއްވެ؟ ހަމަ އަމިއްލަ ސިކުނޑިން. އެހެންވީމާ، އެ ވުޟޫއަށް ހަގީގަތުގަ ނުގެއްލޭނެ އަންހެނެއް ގައިގަ އެ ކޮންމެ ގޮތަކަށް ޖެހުނު ކަމުގަ ވިޔަސް، އެދުންވެރިކަމާ އެކު ޖެހުނު ކަމުގަ ވިޔަސް، އެދުންވެރިކަމެއް ނެތި ޖެހުނު ކަމުގަ ވިޔަސް، ގަސްތުގަ އަތުގަ ހިފި ކަމުގަ ވިޔަސް ވުޟޫއެއް ނުގެއްލޭނެ، ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނުނިކުންނަހާ ހިނދަކު. އެއީ ރާޖިޙުވެގެންވާ ގޮތަކީ. އާދެ. ދެން ޝޭޚް މިހާރު މި ވުޟޫ ނުގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ ހަމަ މި ލޭއައުން އިނގޭތޯ، ދެދޮރުން ކުރެ ދޮރަކުން ނޫން ތަނަކުން ލޭއައުން. މީ ވެސް ހަމަ ވުޟޫ ނުގެއްލޭ ކަމެއް ގޮތުގަ ފާހަގަކުރައްވާ މި ވަނީ. ކޮބާތޯ މިކަމަށްޓަކާ، މިކަމަށް ހުރި ދަލީލުތަކަކީ މިގޮތަށް ލޭއައިސްގެން ނުގެއްލޭނެ ކަމަށް؟ އާދެ، ފުރަތަމަ ކަމަކީ އެއީ ބައެއް މީހުން ދެކޭ ގޮތުގަ ގާއިން ތަނަކުން ލޭ އައިސްޔާ ވުޟޫ ގެއްލޭ. އާދެ. އެ އަސްލު ހަގީގަތުގަ އެ ކަން ނަފީ ކުރުމަށްޓަކާ މި އިންނަނީ އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ވުޟޫ ނުގެއްލޭ ކަމެއް ކަމަށް. އެއީ ބައެއް މީހުން ދެކޭ އެބަ ވުޟޫ ގެއްލޭ ކަމެއް ކަމަށް އެގޮތަށް ލޭ އައިމަ. އެއީ ނަޖިހެއްގެ ގޮތުގަ ދެއްތޯ؟ ލޭ އައިމަ. އަސްލު ހަގީގަތުގަ ބައެއް މީހުންނަށް މި ހީވަނީ އެއްކަލަ ޙައިޟު ނިފާސް ކަމުގެ ލޭ އޭގެ ސަބަބުން ވުޟޫ ގެއްލޭ. އާދެ. ވުޟޫ އޭގެ ސަބަބުން ގެއްލޭތީވެ ކޮންމެ ތަނަކުން ލޭ އައި ކަމުގަ ވިޔަސް ވުޟޫ ގެއްލޭނެ. މިހާރު އެ ކޮންމެ ތަނަކުން އައިސްގެންނެއް ވުޟޫއެއް ނުގެއްލޭނެ. ވުޟޫ މި ގެއްލެނީ ދެދޮރުން ކުރެ ދޮރަކުން ލޭ އައިސިއްޔާ. އާދެ. ދެދޮރުން ކުރެ ދޮރަކުން ލޭ އައިސިއްޔާ އެއީ ޠަބީޢީ ގޮތުން އައި ކަމުގަ ވިޔަސް އަދި ބައްޔެއްގެ ސަބަބުން އައި ކަމުގަ ވިޔަސް ކޮންމެ ގޮތަކުން ވިޔަސް ދެދޮރުން ކުރެ ދޮރަކުން ލޭ އައިސިއްޔާ ވުޟޫ ގެއްލޭނެ. އެކަމަކު ގައިގެ އެހެން ތަނަކުން ލޭ އައިސްގެންނެއް ވުޟޫއެއް ނުގެއްލޭނެ. އަދި ބިއްސެއް ފަޅާލައިގެން އޭގެން ދޮސް އައި ކަމުގަ ވިޔަސް ވުޟޫއެއް ނުގެއްލޭނެ. އެހެން ދިޔައިން ނިކުތް ކަމުގަ ވިޔަސް ވުޟޫއެއް ނުގެއްލޭނެ. އޭގެ ދެން ދަލީލުތަކަކީ އެއީ ހަނގުރާމަތަކުގަ އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުންގެ ގައިކޮޅުތަކުން ލޭ އޮހޮރި އޮހޮރި އޮންނަ ހާލުގަ އެ ބޭކަލުން ނަމާދު ކުރައްވާފަ އެބަ ހުރި. އާދެ. ތީރު އަރައިގެން ލޭ ތިކި ތަޅަ ތަޅާ އޮންނަ ހާލުގަ އެ ބޭކަލުން އެބަ ހުރި ނަމާދު ކުރައްވާފަ. ޢުމަރުގެފާނު އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ހާދިސާގަ އެ އަބޫ ލުއުލުއުލް މަޖޫސީ އޭނާ އެކަލޭގެފާނުގެ ބަނޑުކޮޅަށް އެ ޚަންޖަރު ކޮށްޕާލީމާ، އެ ލޭ އޮހޮރި އޮހޮރި އޮންނަ ހާލު އެކަލޭގެފާނު ނަމާދުގެ އެއްބައި ފުރިހަމަ ކުރެއްވި. ދެން އެކަލޭގެފާނަށް ނުހުރެވުނީމަތަ ނަމާދު ދޫކޮށްލެއްވީ. އާދެ. ކޮންމެ ގޮތެއް ވެސް ނަމާދުގެ އެއްބައި އެކަލޭގެފާނު ފުރިހަމަ ކުރެއްވީ ލޭ އޮހޮރި އޮހޮރި ހުރި ހާލުގަ. އެމާ އެގޮތަށް ހަށިގަނޑުގެ އެހެން ތަނަކުން، ދެ ދޮރުން ކުރެ ދޮރަކުން ނޫން ތަނަކުން ލޭ އައިސްގެން ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. އަދި އެގޮތަށް ލޭ އަންނަ ހާލުގަ ނަމާދުވެސް ޞައްޙަވާނެ. އާދެ. އެ ލެޔަކީ އެއީ ނަޖިހެއްވެސް ނޫން. އެއީ ނަޖިހަކަށް ވާނެ ހަމައެކަނި ދެ ދޮރުން ކުރެ ދޮރަކުން ނިކުންނަ ލޭ. އާދެ. އެ ލޭ ނަޖިހަކަށް ވާނީ. ގަޔާ އެހެން ތަނަކުން ނިކުންނަ ލޭ ނަޖިހަކަށް ނުވާނެ. ގަޔާ އެހެން ތަނަކުން ނިކުންނަ ލޭ ނަޖިހެއް ނޫން. އެއީކީ އޭގެ ޖެހިފަ ހުއްޓަސް ނަމާދުވެސް ޞައްޙަވާނެ. އަދި އެ ލޭ އޮހޮރި އޮހޮރި އޮންނަ ހާލުގަވެސް ނަމާދު ޞައްޙަވާނެ. އާދެ. ދެ ދޮރުން ކުރެ ދޮރަކުން ނޫން ތަނަކުން. އާދެ. ދެން ހަމަ އެއާ ޖެހިގެން މި ވަނީ މިއޮތީ މި ހޮޑުލުން ވެސް ހަމަ އެއީ ރޯދަ، މި ވުޟޫ ނުގެއްލޭ ކަމެއްގެ ގޮތުގަ. އިނގޭތޯ ޝޭޚް، މި އަނެއް އެއްވެސް މިންވަރެއް ހަމަ މީގަ ހޮޑު މި ބުނީ ވަރަށް ގިނައިން ލިޔަކަސް ވެސް ހަމަ ވުޟޫ ނުގެއްލޭނެތޯ؟ އާދެ، ވުޟޫއެއް ނުގެއްލޭނެ. އަނގަ ފުރާލީ ކަމުގަ ވިޔަސް އަދި ކުޑަ މިންވަރެއް ލީ ކަމުގަ ވިޔަސް ވުޟޫއެއް ނުގެއްލޭނެ ހޮޑުލުމަކުން. ބައެއް މީހުންނަށް މި ހީވަނީ ވުޟޫ ގެއްލޭނެ ކަމަށް. އާދެ. އެއީ ދެން ތަންކޮޅެއް ހަޑި އެއްޗެއް ވީމާ، ހޮޑަކީ ވެސް ދެން ހަޑި އެއްޗެއް ތާނެ. އާދެ. ބަލާއިރު އަދި ނަޖިހަކަށް ނުވި ކަމުގަ ވިޔަސް ހަޑި އެއްޗެއް. ނަޖިހެއް ގޮތުގަ ވެސް އެބަހުރިތާ ބަޔާން ކުރައްވާފަ ޢިލްމުވެރިން ހޮޑު. އާދެ. ހޮޑު ނަޖިހެއް ގޮތުގަ ވެސް ބަޔާން ކުރައްވާފަ އެބަހުރި. ދެން އެއީ އެގޮތަށް ހަޑި އެއްޗެއް ކަމުގަ ވާތީވެ ބައެއް މީހުންނަށް ހީވަނީ ވުޟޫ ވެސް ގެއްލޭނެ. އެކަމަކު ވުޟޫއެއް ނުގެއްލޭނެ ހޮޑުލުމަކުންނެއް. ވުޟޫއެއް ނުގެއްލޭނެ ހޮޑުލުމަކުންނެއް. އެއީ އެކަމަށް ދަލީލު ކުރާނެ އެއްވެސް ދަލީލެއް އައިސްފައެއް ނެތް. އާދެ. ހޮޑުލުމުގެ ސަބަބުން ވުޟޫ ގެއްލޭނެ ކަމަކަށް އެއްވެސް ދަލީލެއް އައިސްފައެއް ނެތް. އާދެ. ދެން ހަމަ އެގޮތަށް މި ޖަމަލު މަސް ކެއުމުގެ ވާހަކަ ވެސް އެބަ އާދޭ ވުޟޫ މި ނުގެއްލޭ ކަންތައްތަކުގެ ތެރެއިން. އެކަމަކު މިކަމުގަ ކޮންމެސް ވަރަކަށް އިޚްތިލާފްތަކެއް ވެސް އުފެދިފަ މިވަނީ ދެއްތޯ؟ ކޮބާތޯ މީގެ އެންމެ ރާޖިޙު ގޮތަކީ؟ އާދެ، ޖަމަލު މަސް ކެއުން މި މައްސަލަ، ޖަމަލު މަސް ކައިގެން ވުޟޫ ގެއްލޭނެތޯ ނުވަތަ ނުގެއްލޭނެތޯ މި މައްސަލައިގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ ވަނީ. އެ ޚިޔާލު ތަފާތުވުން އުފެދިފަ މި އުފެދުނު ސަބަބަކީ، އިސްލާމް ދީން ފުރަތަމަ ފެށިގެން އާއިރުގަ ކައްކައިގެން ކެވޭ ކޮންމެ މަހެއް، ކައްކައިގެން ރޯފިލުވައިގެން ކެވޭ ކޮންމެ މަހެއް ކައިގެން ވުޟޫ ގެއްލޭ. އެހެޔޮ ބަކަރި މަހަކަސް، ކަނޑު މަހަކަސް، އަދި އެ ނޫން މަހަކަސް. އާދެ. އެ مما مست النار، ވުޟޫ އެބަ ގެއްލޭ އަލިފާނުން ރޯފިލުވައިގެން ކާ ކޮންމެ މަހަކުން، ކޮންމެ އެއްޗަކުން އެބަ ވުޟޫ ގެއްލޭ، ކުރީގެ އިސްލާމް ދީން ފެށިގެން އައިރުގަ. އާދެ. ދެން އެކަން މަންސޫޚުވެގެން ދިޔައީ. އެކަން މަންސޫޚުވެގެން ދިޔައީ. ދެން މި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ މަންސޫޚު ވީއިރުގަ ހަމަ އެ ހުރިހާ އެއްޗެއް ވަނީ މަންސޫޚުވެފައޭ. އެމަ އެއްވެސް އެއްޗެއް ގޮތަށް ރޯފިލުވައިގެން ކާ އެއްވެސް އެއްޗެއް ކައިގެން ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. އަދި އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ޖަމަލަށް ޚާއްޞަ ޙަދީޘެއް އައިއްސައޭ. އެހެނީ އެހެންވީމަ ޖަމަލު މަސް ކައިގެން ވުޟޫ ގެއްލޭނެ. އެ އަޞްޙާބު ބޭކަލަކު ސުވާލު ކުރައްވަނީ ﷲ ނަބިއްޔާއާ ބަކަރި މަސް ކައިގެން ވުޟޫ ކުރާނެތޯ؟ ޙަދީޘްފުޅު ކުރޭ ބޭނުމިޔާ ކުރާށޭ، ބޭނުމިޔާ ނުކުރާށޭ. މާނައަކީ ވުޟޫ ނުގެއްލޭނެ. އާދެ. ދެން އޭނާ ދަންނަވަނީ އެހެން ވެއްޖެ ޖަމަލު މަސް ކައިގެން ވުޟޫ ކުރާނެތޯ؟ ދެންނެވި އާއެކޭ. ޖަމަލު މަސް ކައިގެން ވުޟޫ ކުރާނެ. މާނައަކީ ވުޟޫ ގެއްލޭނެ ޖަމަލު މަސް ކޭމަ. ވުޟޫ ގެއްލޭނެ ޖަމަލު މަސް ކޭމަ. އެހެންވީމަ އޭގެ ރާޖިޙު ގޮތަކީ ޖަމަލު މަސް ކައިފިޔާ ވުޟޫ ގެއްލޭނެ، ވުޟޫ ކުރަން ޖެހޭނެ ޖަމަލު މަސް ކައިގެން. ދެން މީގެ އުފެދޭ އަނެއް ސުވާލަކީ، އޭގެ ކޮބައިތޯ ޙިކުމަތަކީ؟ ކީއްވެގެންތޯ ޖަމަލު މަސް ވަކި ކައިގެން ވުޟޫ ކުރަން މި ޖެހެނީ؟ އޭގެ ޙިކުމަތެއް ނެތް ބަޔާން ކުރައްވާފައެއް. ދެން ޢިލްމުވެރިން އެބޭކަލުން ބުއްދީގެ ޒަރީޢާއިން ބައެއް ޙިކުމަތްތައް އަދި ބަޔާން ކުރައްވާފަ ވީ ނަމަވެސް، ދަލީލެއްގަ ނެތް އެގޮތަކަށް އެއްވެސް ޙިކުމަތެއް ބަޔާން ކުރައްވާފައި. ކީއްވެގެންތޯ ޖަމަލު މަސް ކައިގެން ވުޟޫ ކުރަން މި ޖެހެނީ؟ އާދެ. އޭގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ޖަމަލަކީ އެއީ ޝައިޠާނީ ބާރެއް ހުންނަ އެއްޗެކޭ އެއީ. ޝައިޠާނީ ބާރެއް. ތެދެއްމެ އޭތި ބައެއް ފަހަރު ވަރުގަނޑެއް އަރައިގަންނަ އެއްޗެއް އެއީ. އަރައިގަނެފިއްޔާ ބައެއް ފަހަރު މީހުން ވެސް މަރާލާ އެބަ. އާދެ. މީހުން ވެސް މަރާލާ އެބަ. އެ އަނެއްކާ ޙަދީޘެއްގަ ވެސް އެބަ އެގޮތަށް ޖަމަލު އެ ފޯރި އަރައިގެންފިއްޔާ އަވަހަށް ދުންޏެއް ދޫކޮށްލާފަ އޭތި ނަޙްރު ކޮށްލާރެ. އާދެ. ޒަބަޙަ ކޮށްލާރެ. އާދެ. އެ ޝައިޠާނީ ބާރެއް އޭގެ އެބަހުރޭ. ޝައިޠާނީ ކަންތައްގަނޑެއް އެބަހުރި ޖަމަލުގެ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ ޝައިޠާނާ ހެއްދެވުނީ އަލިފާނުންނޭ، އަލިފާން ނިވާލެވެނީ ފެނުންނޭ. އެހެންވީމާ އެ އޮތީ ވުޟޫ ކުރަން އަންގަވާފަ. އާދެ. والله أعلم، ކޮންމެ ގޮތެއް ވެސް ޙިކުމަތެއް ނެތް ބަޔާން ކޮށްދެއްވާފައެއް. އެހެންވީމަ އަހަރުމެންނަކަށް ސީދާ އެއީ ޙިކުމަތެކޭ ނުބުނެވޭނެ. ﷲ ގެ ނަބިއްޔާ އަންގަވާފައި އޮތީ ޖަމަލު މަސް ކައިގެން ވުޟޫ ކުރާށޭ. އެހެންވީމަ އެއީ ރާޖިޙު ގޮތަކީ ޖަމަލު މަސް ކައިގެން ވުޟޫ ގެއްލޭނެ، ޖަމަލު މަސް ކައިފިއްޔާ ޖެހޭނީ ނަމާދު ކުރަން އަލުން ވުޟޫ ކުރަން ޖެހޭނީ. އާދެ. އާދެ. ޝޭޚް، ދެން އަނެއްކާވެސް އަޅުގަނޑު މި ސުވާލުތަކަށް ޖެހިލާނަން. ބޭފުޅަކު ސުވާލު ކުރައްވާ މި ވަނީ ވުޟޫ ނުކުރިޔަސް ހިނައިގަނެފި ކަމަށް ވެއްޖިއްޔާ ނަމާދު ކުރެވޭނެތޯއޭ؟ ސުވާލު އެއްގޮތަށް މި އިނގޭތޯ. އާދެ، މިހާރު ހިނައިގަތުމުގެ ތެރޭގަ ވުޟޫ އެބަ ކުރަން ޖެހޭތާ އެބަ. އާދެ. ސުންނަތް ހިނައިގަތުމެއް، ސުންނަތާ އެއްގޮތަށް ހިނައިގަތުމުގެ ތެރޭގަ އެބަ ވުޟޫ ކުރަން ޖެހޭ. އެހެންމަ އެ ވުޟޫ ޞައްޙަވާނެ ނަމާދު ކުރަން ވެސް އިތުރަށް ވުޟޫ ގެއްލޭ ކަމެއް މެދުވެރި ނުވަންޏާ. އާދެ. މިހާރު ހިނައިގަތުމުގެ ތެރޭގަ ބައެއް ފަހަރު ބައެއް މީހުން އެބަ އައުރަ ގުނަވަނުގަ އަތްޖެހޭ އެބަ. އެ ހިސާބުން އޮތީ ވުޟޫ ގެއްލިފަ. އާދެ. އަލުން ޖެހޭނީ ނަމާދު ކުރަންޏާ ވުޟޫ ކުރަން. އާދެ. ވުޟޫ ކުރަން އަލުން ޖެހޭނެ. އެކަމަކު އެ ހިނައިމަ އަލުން ވުޟޫއެއް ކުރާކަށް ނުޖެހޭނެ. އެ ކުރިން އެ ކުރި ވުޟޫ ޞައްޙަވާނެ. އަދި އެ ހިނައިގަތުމުގެ ތެރޭގަ ވުޟޫ ގެއްލުނު ކަމުގަ ވިޔަސް އެ ހިނައިމަކަށް ދެން އަލުން ވުޟޫއެއް ކުރާކަށް ނުޖެހޭނެ. އެކަމަކު ނަމާދެއް ކުރަންޏާ އަލުން ޖެހޭނީ ވުޟޫ ކުރަން. އާދެ. އެއީ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރި ވީމާ. އެކަމަކު ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރި ނުވަންޏާ އެ ހިނެވުމުގެ ތެރޭގަ އެ ކުރި ވުޟޫ، އެ ވުޟޫ ފުދޭނެ ނަމާދު ކުރަން ވެސް އަދި ވުޟޫ ކޮށްގެން ކުރާ އެހެނިހެން ކަންތައްތައް ކުރަން ވެސް ފުދޭނެ. އާދެ. އާދެ. ދެން އެކަމަކު ވެސް މިސާލަކަށް ބައެއް މީހުން ހިނައިގަނޭތާ އެބަ ވުޟޫ ނުކޮށް. ހަމައެކަނި ފަރުޟު. އާދެ، އާދެ. ހިނެވުމުގެ ހަމައެކަނި ފަރުޟު އަދާކޮށްލަނީ. މިސާލަކަށް މުޅި ގަޔަށް ފެން އޮހޮރުވާލާފަ، ނިޔަތްގަނެފަ، ހިނައިގަތުމަށް، އާދެ، ނިޔަތްގަނެފަ މުޅި ގަޔަށް ފެން އޮހޮރުވާލީމާ ހިނެއިން ޞައްޙަވާނެ. ޞައްޙަވާނެ، އާދެ. އެގޮތަށް ހިނައިގަނެފަ އެ އަދި ވުޟޫއެއް ނުކުރެވޭނެ އެކަ. އެގޮތަށް ނަމާދު ކުރަންޏާ ޖެހޭނެ އަލުން ވުޟޫ ކުރަން. އާދެ. އޭގެ އަނެއް މިސާލަކީ، ބައެއް މީހުން އެބަ ސުވާލު ކުރޭތާ މި ފެންވަރައިގެން ނިކުމެ އޭނަ ވުޟޫ ނުކޮށް ނަމާދު ކުރެވިދާނެތޯ؟ އެ ފެންވަރާއިރުގަ ބައެއް މީހުން އެބަ ބުނޭތާ، އެ ފެންވެރިއިރުގަ އެ ވުޟޫގެ ހުރިހާ ގުނަވަނެއްގަ ވަނީ ފެން ޖެހިފައޭ. އެ މޭރުމުން ބައެއް މީހުން އެބަ ތި ސުވާލު ކޮށްފަ އިނދެދާނެ ގޮތަށް ފެން ގަޔަށް އަޅާލީމާ، އޮތީ ވުޟޫވެސް ދެން ކުރެވިފައެއް ނޫން. އެ ވުޟޫއެއް ނުކުރެވޭނެ. ވުޟޫ ކުރެވޭނީ ހަމަ އެ ވުޟޫގެ ގުނަވަންތަކުގަ ވަކިން ފެން ޖެއްސީމާ ވުޟޫއަށް ވާނީ. އެ އަދި މިސާލަކަށް ވުޟޫގެ ނިޔަތް ގަނެފަ އޭނާ މޫދަށް ފުންމާލިޔަކަސް ވުޟޫއަށް ޞައްޙައެއް ނުވާނެ. އެ ވުޟޫގެ ގުނަވަންތަކުގަ އޭނާ އަތް ފިރުމާ ނުލާހާ ހިނދަކު ތަރުތީބުން. އާދެ. ތަރުތީބުން އެ ވުޟޫގެ ގުނަވަންތަކުގަ އޭނާ އަތް ފިރުމާ ނުލާހާ ހިނދަކު ވުޟޫއަކަށް ނުވާނެ. އެހެންމާ އެ ގޮތަށް ވުޟޫ ނުކޮށް ހިނައިގަތުމަކުން އަދި ވުޟޫއަކަށް ނުވާނެ. ވުޟޫއެއް ނެތް އަދި އޭނާގެ. އެހެންމާ އެ ނަމާދު ކުރުމަށްޓަކާ އަލުން ޖެހޭނެ ވުޟޫ ކުރަން. އެކަމަކު ވުޟޫ ކޮށްގެން އެ ހިނެވުމުގެ ސުންނަތްތަކާ އެކުގަ ބަރާބަރަށް އޭނާ އަނެއް ހިނައިގަތީ، އެ ވުޟޫވެސް ކޮށްފި ހިނައިގަތުމުގެ ތެރޭގަ އެ ވުޟޫ ފުދޭނެ، އެ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރި ނުވަންޏާ ނަމާދު ކުރަން ވެސް. އާދެ. އާދެ. ޝޭޚް، ދެން ވެސް ސުވާލަކީ މި މޫނު ނިވާ ކުރުމަކީ ވާޖިބެއްތޯ؟ އަދި ފާފަވެރި ވާ ކަމެއްތޯ؟ ބޯ ނިވާކޮށްފަ ފައިތިލަ ނިވާ ނުކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ ބޯ ނިވާ ކުރުމުގެ ވާހަކަ މިތަނަށް މި އައިސް އިން ސަބަބެއް. މޫނު ނިވާ ކުރުމަކީ ވާޖިބެއްތޯ؟ އަދި ފާފަވެރިވާނެ ކަމެއްތޯ؟ ބޯ ނިވާކޮށްފަ ފައިތިލަ ނިވާ ނުކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެގޮތަށް ސުވާލު މި. އެ އަންހެނެއްގެ ސުވާލު ކަންނޭނގެ ތިމާނަކީ ބުރުގާ އަޅާ އާދެ، ބުރުގާ، އާދެ. އެއީ ބުރުގާ އަޅާފަ، އާދެ. އާދެ، މޫނު އެޅުމާ ބެހޭ ގޮތުން ދެން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ ހުރީ އެންމެ ކުރީއްސުރެ ވެސް. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އެ މައްސަލާގަ އެ އިޚްތިލާފުވެފަ ވަނީ، ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔާ ފިޔަވާ މުޅި ހަށިގަނޑޭ އަންހެނާގެ އައުރަޔަކީ. މޫނާ ދެއަތްތިލަޔާ އެއީ އައުރައެއް ނޫނޭ. ޢަބްދުﷲ އިބްނު މަސްޢޫދު ވިދާޅުވަނީ މޫނު ވެސް އައުރައެކޭ. މޫނު ވެސް އެއީ އައުރައެކޭ. އެމަ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް މިކަމުގަ މިއޮތީ އިޚްތިލާފު އުފެދިފަ މިއޮތީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ޤުރުއާނުގަ ﷲ އަންގަވާފަ މިއޮތީ، "وَلْيَضْرِبْنَ بِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ." މި އާޔަތުން ބައެއް ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާ މޫނު ވެސް ނިވާ ކުރަން ޖެހޭ ކަމަށް. "وَلْيَضْرِبْنَ ބِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ." އެކަނބަލުން އެ މަތިން ވައްޓާލާ ބުރުގާ މެޔާ ހަމަޔަށް ވައްޓާލާށޭ. މަތިން އެ ވައްޓާލާ ބުރުގާ. އާދެ. މަތިން ވައްޓާލާ ބުރުގާ މެޔާ ހަމަޔަށް ވައްޓާލާށޭ. މެޔާ ހަމަޔަށް ވައްޓާލަން އެންގެވީމާ، އެ މަތިން ވައްޓާލާ ބުރުގާ މޫނާ އެއްކޮށްތާ ވައްޓާލެވޭނީ. އެހެން ނޫނީ ދެ ފަރާތުން ވައްޓާލަން ޖެހޭނީ. ދެ ފަރާތުން ވައްޓާލީމަކާ މެޔެއް ނުފޮރުވޭނެ. އާދެ. ކުރިމަތިން ވައްޓާލައިފިއްޔާ، މަތިން ވައްޓާލައިފިއްޔާ މޫނާ އެއްކޮށް ވެއްޓޭނެ. އެހެންނު؟ އާދެ. މޫނު ވެސް ނިވާ ވެގެން އަންނާނީ. އެ އާޔަތުން ބައެއް ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާ މޫނު ވެސް ނިވާ ކުރަން ޖެހޭ ކަމަށް. އެހެންވީމާ، އެ އާޔަތުގެ މައްޗަށް ބިނާކޮށް، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނު ވެސް އެއީ އައުރައެއް ކަމަށް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ޙިޖާބުގެ އާޔަތް ބާވާލެއްވީމާ، އަޞްޙާބު ބޭކަނބަލުން މޫނު ނިވާ ކުރެއްވީ. ޙިޖާބުގައި يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين، يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށާ، ކަލޭގެފާނުގެ ދަރިކަނބަލުންނަށާ، އަދި މުސްލިމު ހުރިހާ އަންހެންތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަނބަލުން يدنين عليهن من جلابيبهن، އެކަނބަލުންގެ މަތިން ފެށިގެން ތިރިއަށް އެކަނބަލުންގެ ޖިލްބާބު އެލުވާލުމަށް ވިދާޅުވާށޭ. އެ ޖިލްބާބުގެ އާޔަތް ބާވާލެއްވީމާ ހުރިހާ ނަބީ ބޭކަލުން، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހުރިހާ އަނބިކަނބަލުން ވެސް މޫނު ނިވާ ކުރެއްވިއޭ. އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަނބަލުންނޭ އެއީ އެ އާޔަތްތައް ތަފްސީރު ކޮށްދެއްވި ބޭކަނބަލުންނަކީ. އަންހެނުންނާ ބެހޭ އާޔަތްތައް ތަފްސީރު ކޮށްދެއްވި ބޭކަނބަލުންނަކީ އެކަނބަލުންނޭ. އެހެންމަ އެކަނބަލުން އެ ދެއްކެވި ތަފްސީރޭ އެއީ. މާނައަކީ އެ ޖިލްބާބުގެ އާޔަތް ﷲ ބާވާލެއްވީމާ އޭގެ ތަފްސީރު އެކަނބަލުންނޭ ބަޔާން ކޮށްދެއްވީ. އެ މޫނުވެސް ނިވާ ކުރަން ޖެހޭނެ ކަމަށް. އެހެންމަ އެކަނބަލުން ނިވާ ކުރެއްވި. އާދެ. އެކަނބަލުން ނިވާ ކުރެއްވި. އެހެންމަ އެ ނިވާ ކުރުމޭ އޭގެ އައުލާކަން ބޮޑީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މޫނު އެ އަންހެނާގެ ތަރުޖަމާނު އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް އަންހެނާގެ އިނގިއްޔަށް ބަލާފައި މީހަކު ކާވެންޏަކަށް ނާހާނެ އޭނާ ކައިރިއަކު. އިނގިއްޔަކަށް ބަލާލާފައި. އޭނާގެ މޫނަށްތަ ބަލާލާނެ. މޫނު ފިތުނަވެރިވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެއްނު؟ އާދެ. އެހެން ތަނަކަށް ބަލާފައެއް ނޫން އަންހެނުންނަށް ކާވެންޏަށް މި އެދެނީއޭ މީހުންނެއް. ކޮންމެ ގޮތެއް ވިޔަސް މޫނަށް ބަލާފަ އޭނާ ހިތްހަމަޖެހެންޏާ މި ކާވެންޏަށް މި އެދެނީ. މޫނު ނަން މި ބަލާލަނީ ކޮންމެ މީހަކު ވެސް. އަދި އަންހެނަކު މިސާލަކަށް ހިލޭ ފިރިހެނުންތަކެއް ކުރިމަތިން ގޮއްސި ކަމުގަ ވާ ނަމަވެސް އޭނާގެ ވެސް މޫނަށް ބަލާލާނެ. ބަލާލާ މޫނު ރީތިއްޔާ އެ ފިތުނަވެރިވަނީ. އެހެންމަ މޫނު އެއީ އެންމެ ފިތުނަވެރި ގުނަވަން ކަމަށް އެންމެން އެއްބަސް. އެންމެން އިއްތިފާގު. އާދެ. މޫނުކަން އެއީ އަންހެނާގެ އެންމެ ފިތުނަވެރި ގުނަވަނަކީ. އެހެންމަ ނިވާކުރުން އެންމެ އައުލާކަން ބޮޑީ އެންމެ ފިތުނަވެރި ގުނަވަނެއް ނޫން. އެހެން ވާނެ. އެންމެ ފިތުނަވެރި ގުނަވަން ނިވާކުރުން މާ އައުލާކަން ބޮޑު އެހެން ގުނަވަންތަކަށްވުރެ. އެކަމަކު މިސާލަކަށް ފައި، އެންމެން އިއްތިފާގު ފައި ނިވާ ކުރަން ޖެހޭ ކަމަށް. އެކަމަކު ފަޔަށްވުރެ މާ ފިތުނަވެރިކަން ބޮޑުތާ މޫނު. އާދެ. ދެން ކީއްވެ މޫނު ނިވާ ނުކުރަންވީ؟ އެހެންމަ މީގެ ރައްކާތެރި ގޮތަކީ މޫނު ނިވާކުރުން ވާޖިބު ކަމަށް ބުނާ ބުނުން. މޫނު ނިވާކުރުން ވާޖިބު ކަމަށް ބުނާ ބުނުން އެއީ މީގެ އެންމެ ރައްކާތެރި ގޮތަކީ. ދެން މިސާލަކަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު، މި ފަޟްލު ބުނު ޢައްބާސް، އެވެސް ފަޟްލު ބުނު ޢައްބާސްގެ ރިވާޔަތެއް. އާދެ. އެ ޙައްޖަތުލް ވަދާޢުގަ ހަމަ އެކަލޭގެފާނަށް ޒުވާން ކުއްޖަކު ފެނުނީމާ ފަޟްލު ބުނު ޢައްބާސް އޭނި ބަލަހައްޓަވައިގެން ކުއްޖާ ދިމާ. އާދެ. މޫނަށޭ އޭނި ބަލަހައްޓަވައިގެން، އެތަނުގަ ހަމަ މޫނަށޭ ބަލަހައްޓަވައިގެން އިނީ އެކަލޭގެފާނު. ދެން ހަމަ އެސްފިޔަ ވެއްޖެ އަންޑޭ ކުއްޖާ ބަލަހައްޓަވައިގެން މީނި. ދެން ﷲގެ ނަބިއްޔާ ބަލާލީމަ ފަޟްލު ބުނު ޢައްބާސް މީނި އެ ކުއްޖާ ބަލަހައްޓަވައިގެން. ދެން އެކަލޭގެފާނު ފަޟްލު ބުނު ޢައްބާސްގެ އިސްތަށިފުޅުގަ ހިއްޕަވާފަ މިހެން އަނބުރާލެއްވީ ބޯ. އަނބުރާލެއްވި އަންހެން މީހާއަށް ދަންނަވަނީ އަންހެނަކު ބާލިޣުވުމަށްފަހުގަ މިތަނާ މިތަނާ ނޫން ތަނެއް ފެނިގެން ނުވާނެ. މިތަނާ މިތަނާ ނޫން ތަނެކޭ އެކަލޭގެފާނު އިޝާރާތް ކުރީ މޫނާ ދޭތެރެއަށް. އެގޮތަށް ރިވާޔަތުގަ މި އިންނަނީ. އެކަމަކު އެއީ ރާވީ ވިދާޅުވި ބަސްފުޅެއް. އެކަލޭގެފާނު އިޝާރާތް ކުރެއްވި މިތަނާ މިތަނާއޭ އެއީ މޫނަށާ ދޭތެރެއަށް. މައްސަލައެއް ނެތް. އެކަމަކު އެ ރިވާޔަތުގެ ޞައްޙަ ނުޞައްޙަ ކަމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު. އާދެ. ދެން ޝޭޚް އަލްބާނީ އެ ރިވާޔަތް ޞައްޙަ ކުރައްވާ، ދެން އެކަލޭގެފާނު ހިއްޕެވީ ވެސް އެ ރިވާޔަތުގަ. ވިދާޅުވަނީ ވެސް އަންހެނާގެ މޫނާ ދޭތެރެއަށް އައުރައެއް ނޫނޭ، އެއީ ނިވާކުރުން ވާޖިބެއް ނޫނޭ. ވިދާޅުވަނީ ނިވާކުރުން ވާޖިބެއް ނޫނޭ، މުސްތަޙައްބޭ. މުސްތަޙައްބޭ ވިދާޅުވޭ ހުރިހާ ޢިލްމުވެރިން ވެސް. މުސްތަޙައްބޭ ވިދާޅުވޭ ހުރިހާ އެންމެން ވެސް. ވާޖިބުމާ މެދުގަ މި އިޚްތިލާފު މިއޮތީ. ވާޖިބުތޯ ނޫންތޯ؟ ޝޭޚް އަލްބާނީ ވިދާޅުވަނީ ވާޖިބެއް ނޫނޭ. ވާޖިބެއް ނޫނޭ، މުސްތަޙައްބޭ ކަމަކު. އެކަމަކު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވެސް ދަރިކަނބަލުން ވެސް ހަމަ މޫނު އަޅުއްވައިގެން ހުންނަވަނީ. އާދެ. ޝޭޚް އަލްބާނީގެ ވެސް. ކޮންމެއަކަސް މީގަ ދެން ވާޖިބު ކަމަށް ބުނާ ބުނުން އެއީ އެންމެ ރާޖިޙު ކަމަށް ފެންނަނީ ދަލީލުތަކަށް ބިނާކޮށް. އާދެ. ވާޖިބު ކަމަށް ވިދާޅުވާ ބޭކަލުންގެ ރައުޔު އެއީ އެންމެ ރާޖިޙު ގޮތްކަމަށް ފެންނަނީ މޫނާ ދޭތެރެއަށް. އާދެ. މޫނާ ދޭތެރެއަށް ވެސް އެއީ ހަމަ އައުރަ ކަމަށް. ދެން ސުވާލަކީ، ބޯ ނިވާކޮށްފަ ބުރުގާ އަޅާފަ ފައިތިލަ ނިވާ ނުކުރުމުގެ މައްސަލަ. ނުކުރުމުގެ މައްސަލަ. އާދެ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެއީ ހަމަ އަންހެނުންގެ ފަރުވާ ކުޑަކަން އެއީ. އަންހެނުންގެ ފަރުވާ ކުޑަކަން އެއީ. ފަޔަކާ މެދަކު އިޚްތިލާފެއް ނުވެސް ނެތް. ފަޔާ މެދަކު އިޚްތިލާފެއް ނުވެސް ނެތް. އާދެ. ޢިލްމުވެރިންގެ މެދަކު ފައި ނިވާ ކުރަން ޖެހުމާ މެދަކު ފައި ނިވާ ކުރަން ޖެހޭނެ. އެންމެން އިއްތިފާގު. ފައި ނިވާ ކުރަން ޖެހޭނެ ކަމަށް، ފަޔަކީ އައުރައެއް ކަމަށް. އެހެންވީމަ ފައި ނިވާ ކުރަން ޖެހޭނެ. ނަމާދުގަ އަދި ހުރެ ފައި ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވެސް ވާނެ އަންހެން ކަނބަލުންގެ. އަންހެން ކަނބަލުންގެ އައުރައިން ބައެއް ކަޝްފުވިއްޔޭ. އެމަ ނަމާދުގަ ފައިތިލަ ކަޝްފުވެއްޖިއްޔާ، ދެ ފައިތިލަ ކަޝްފުވެއްޖިއްޔާ، ނަމާދުވެސް ބާޠިލުވާނެ. އެކަމަކު ބައެއް ގައުމުތަކުގަ އެބަ ފައިތިލަ ފެންނަ ގޮތަށްވެސް އެބަ ނަމާދު ކުރޭ އަންހެން ކަނބަލުން. ފައިތިލަ ފެންނަ ގޮތަށް ވެސް އެބަ ކުރޭ ނަމާދު. އެމަ އެ ވަރަށް ބޮޑު މައްސަލައެއް، ފަރުވާ ކުޑަކުރުން އެއީ. އެ ގޮތަށް ކޮށްގެން ނުވާނެ، އަސްލު ހަގީގަތުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އެ ނިވާ ކުރަން ޖެހޭ ހިސާބު ނިވާ ކުރަން ޖެހޭނެ، އެހެން ނޫނިއްޔާ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ މަރުވީމަ. އާދެ. އާދެ. ދެން ޝޭޚް، މި މައުޟޫޢާ ގުޅިގެން ހަމަ މި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލެއް މި. އަނެއް މި އަޅުގަނޑުމެން ތެރޭގަ ދެން މި މައުޟޫޢުގަ މި މޫނު ބުރުގާ އެޅުމުގެ މައުޟޫޢުގަ ވާހަކަ ދައްކާއިރުގަ އާންމު ވަރަށް ގިނަ އުޚްތުން ވެސް އަދި އާންމުން ވެސް ހަމަ ބުނާ އެއްޗެއް އެއީ، ނަމާދުގަ އެބަޖެހޭ މޫނު ވެސް ކަޝްފު ކުރަން. މޫނާ ދެއަތްތިލަ ފިޔަވާ އެހެން ހުރިހާ ތަނެކޭ ނަމާދުގަ އައުރަޔަކީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ކޮބާހޭ ވާހަކަޔަކީ ތީ ވާޖިބުވާނެ، ވާޖިބު ދަރަޖައަށް މިސާލަކަށް މޫނު ބުރުގާ ގެންދާނެ އަނެކެއްޗަކީ ކޮބާހޭ ނަމާދުގަ ކުރަން ނާންގާ ކަމެއް މިސާލަކަށް ބޭރުގަ އެކަހަލަ ގޮތަކަށް މި ވާހަކަތައް އެބަ އާދެ. އެޔަށް ރައްދު ދިނުމުގެ ގޮތުން އަސްލު ހަގީގަތުގަ ދެން އެ ކޮބާތޯ އެއީ އެކަމާ ގުޅޭ މިވަނީ މި އިޚްތިލާފު ވެފަ އެބޮތް. އެހެންނަމަވެސް އެއާ ގުޅުން ހުރި ނުވަތަ ދީނީ ގޮތުން ވެސް ޝަރުޢީ ހުއްޖަތެއް އޮތް ވާހަކައެއްތޯ އެ ވާހަކަޔަކީ؟ އަދި މިހާރު ނަމާދުގަ މިސާލަކަށް ހުކުމް އަދި ތަފާތުވި ކަމުގަ ވިޔަސް އެއީ އާންމު ދިރިއުޅުމުގަތާ މި ހުކުމް އައިއްސަ މިއިނީ. މިހާރު ނަމާދުގަ އަންހެނުންނާ ފިރިހެނުން ނަމާދަކު މީހަކު ނުވެސް ބަލާނެތާ. ނަމާދުގަ ދެން ފިރިހެނުން މިސާލަކަށް އަންހެން ކަނބަލުންނަށް ބޯ އަނބުރާ އެ ކަނބަލުންގެ ރީތިކަމަކަށް އެ މީހުން ނަމާދުގަ އެގޮތަށް ބެލީމަ ނަމާދުގެ ސަވާބު ގެއްލިގެން ދާނެ. ނަމާދުގެ ހުރިހާ ސަވާބެއް ގެއްލިގެން ދާނެ. އެގޮތަކަށް ނުއެއް ބަލާނެ. އަދި އަޅުގަނޑުމެންނަށް އެބައޮތް ރިވާޔަތްތަކުން އެނގޭ އަންހެނުންގެ ސަފުތަކުގެ ތެރެއިން އެންމެ ގޯސް ސަފަކީ އެންމެ ކުރީ ސަފޭ. އެންމެ ގޯސް ސަފަކީ. އެއީ ފިރިހެނުންނާ އެންމެ ކައިރިވާތީވެ. ފިރިހެނުންނާ އެންމެ ކައިރި އަންހެނުންގެ ކުރީ ސަފުތާ. މާނައަކީ ފިރިހެނުންގެ ޖަމާޢަތެއްގަ އަންހެނުން ނަމާދު ކުރާއިރުގަ، އަންހެނުންގެ ސަފުތަކުގެ ތެރެއިން ފިރިހެނުންނާ އެންމެ ކައިރިކަން ބޮޑުވާނީ އަންހެނުންގެ ކުރީ ސަފު. ފިރިހެނުންގެ ސަފުތަކުގެ ތެރެއިން އެންމެ ގޯސްކަން ބޮޑީ އެންމެ ފަހަތު ސަފޭ. އެއީ އަންހެނުންނާ އެންމެ ކައިރިވާނީ އެންމެ ފަހަތު ސަފު. އެހެންވެގެން. މިހާރު ނަމާދުގަ ބެލުމުގެ އިޙްތިމާލެއް ނުވެސް ނެތް. އަންހެން ކަނބަލުންނަށް، އެ ކަނބަލުންނަށް ބެލުމުގެ އިޙްތިމާލެއް ނުވެސް ނެތް. އެހެންމަ ނަމާދުގެ ބެލުމުގެ އިޙްތިމާލް ނެތިއްޔާ ކާދެން މައްސަލައެއް ނެތްތާ މޫނު ނިވާ ނުކޮށް ތިއްބަސް. އެހެން ނުވާނެ. އެ ނަމާދުގަ ހަމަ ކަމާ ކަންފަރާ އެ ނަމާދަކަށް މީހުންނެއް ނުދާނެތާ އަންހެނުންނަށް ބަލާކަށް. އަންހެނުންގެ ރީތިކަމަށް ބަލާކަށް. ނަމާދަށް މިދަނީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ. އެހެންވީމަ އެތާނގަ އެ ސުވާލެއް ނާދޭ. އެހެންވީމަ މޫނާ ދެއަތްތިލަޔާ އެ ކަޝްފު ކުރަން އަންގަވާފަ އޮތީ ނަމާދުގަ. އެހެންވީމަ މައްސަލައެއް ނެތް އޭގަ. ދެން މިސާލަކަށް އޭގަ އަދި ޙިކުމަތެއް ނޭނގިވެސް އޮވެދާނެ. ޙިކުމަތެއް ނޭނގިވެސް އޮވެދާނެ. އެގޮތަށް އަންގަވާފަ އޮތީ ނަމާދުގަ އަންހެނުން މޫނާ ދެއަތްތިލަޔާ ކަޝްފު ކުރާށޭ. އެމަ ނަމާދުގެ ގޮތަށް އަންގަވާފަ އޮތީމަ ކަޝްފު ކުރަންތާ ޖެހޭނީ. މިސާލަކަށް ނަމާދުގަ ބުރުގާ ނާޅާ ނަމާދު ކުރާށޭ. އެގޮތަށް އަންގަވާފަ އޮތްނަމަ ބުރުގާ ނާޅާ ނަމާދު ކުރާނީ. އެގޮތަށް ޙުކުމް އައިސް އޮތްނަމަ. އެހެންމަ އޭގެ ދެން އަޅުގަނޑުމެން ސުވާލު އުފައްދާކަށް ނުވެސް ޖެހޭ ކީއްވެގެންތޯ ނަމާދުގަ އެގޮތަށް މޫނާ ދެއަތްތިލަޔާ ކަޝްފުކޮށްފަ ބޭރުގަ ނިވާ ކުރަން މި ޖެހެނީ. މިހާރު ބޭރުގަ ނިވާ ކުރަން އަންގަވާފަ މިސާލަކަށް ހަމަ އޮވެދާނެތާ ނަމާދުގަ ކަޝްފު ކުރަން އަދި އެންގެވި ކަމުގަ ވިޔަސް. މިހާރު ނަމާދުގަ އައުރަ ވެސް ތަންކޮޅެއް ތަފާތުވޭ އެބަ. މިސާލަކަށް ފިރިހެނުން ވެސް ދެކޮނޑު ވެސް އެބަ ދެއްކޭތާ އެބަ ބޭރުގަ. ބޭރުގަ. އެކަމަކު ނަމާދުގަ ޖެހޭ އެއްކޮނޑު އެބަ ނިވާ ކުރަން. ނަމާދުގަ ޖެހޭ އެއްކޮނޑު ނިވާ ކުރަން. މިހާރު ފައިފަލަ މަސްގަނޑު ވެސް އެބަ ބައެއް ރަޙްމަތްތެރިން ކުރިމަތީގަ ފައިފަލަ މަސްގަނޑު ފެނުނަސް މައްސަލައެއް ނެތް. އެކަމަކު ނަމާދުގަ އެބަ ޖެހޭ ނިވާ ކުރަން. އެހެންމަ ތަފާތުވޭ އެބަ ނަމާދާ، ނަމާދުން ބޭރާ. ފިރިހެނުން ވެސް ބައެއް ކަންތައްތައް އެބަ ތަފާތުވޭ. އެހެންމަ އަންހެނުން ވެސް ބައެއް ކަންތައް ތަފާތުވުން ހަމަ އެކަށީގެން ވޭތާ. އެގޮތުން އޭނީ ތަފާތުވެފަ އެތާނގަ. އެ މައްސަލައިގަ ތަފާތުވެފަ އޭނީ. ދެން އެތާނގަ ހަމަ ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި ނަމާދުގަ މިސާލަކަށް ފިތުނަވެރި ވެދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ، ނިޤާބު ނޫން އެހެން އެއްޗަކުން މޫނު ނިވާ ކޮށްލާށޭ. ނިޤާބު ނޫން އެހެން އެއްޗަކުން. މިސާލަކަށް ބުރުގާ ފޮތިކޮޅު ނޫން އެހެން ފޮތިކޮޅަކުން. ބޭރު އެހެން ފޮތިކޮޅަކުން މޫނު ނިވާކޮށްގެން ނަމާދު ކުރާށޭ. އެގޮތަށް އަޞްޙާބު ބޭކަނބަލުން ވެސް ކަންތައް ކުރައްވާފަ ހުރޭ. މިސާލަކަށް ޙައްޖުގަ ވެސް އަންހެން ބޭކަނބަލުން މޫނާ ދެއަތްތިލަ ކަޝްފު ކޮށްފަ ބަހައްޓަން މި ޖެހެނީ ޙައްޖުގަ ވެސް، އިޙްރާމުގަ. އަންހެން ބޭކަނބަލުން. އަސްމާ ބިންތި އަބީ ބަކުރު އެކަމަނާ ވިދާޅުވަނީ، ތިމަންނަމެން ފިރިހެނުންގެ ޖަމާޢަތެއް ކައިރިން ދަންޏާ މޫނު ނިވާ ކުރަމުއޭ. ޙައްޖުގަ ވެސް. އެމަ ޙައްޖުގަ ވެސް އެކަމަކު އޮތީ މޫނު ކަޝްފުކޮށްފަ ބަހައްޓަން އަންގަވާފަ. އެކަމަ ފިރިހެނުންގެ ޖަމާޢަތެއް ކައިރިން ދަންޏާ އެކަނބަލުން ވެސް އެބަ ނިވާ ކުރައްވާ އެބަ. އެކަމަކު ބުރުގާ ފޮތިކޮޅު ނޫން އެހެން ފޮތިކޮޅަކުން. ބުރުގާ ފޮތިކޮޅު ނޫން އެހެން ފޮތިކޮޅަކުން، ނިޤާބު ނޫން އެހެން އެއްޗަކުން. ހަމަ އެގޮތަށް ނަމާދުގަ ވެސް ފިރިހެނުން މާ ބޮޑަށް އެގޮތަށް ގިނަވެފަ ފިތުނަވެރިވެދާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވަންޏާ، މޫނު އަޅާގެން ހުންނަ އަންހެނަކު އޭނަޔަށް ހަމަ އެގޮތަށް ބުރުގާ ނޫން، ނިޤާބު ނޫން އެހެން އެއްޗަކުން އޭނަޔަށް މޫނު ނިވާ ކޮށްލެވޭނެ، އެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ޝޭޚް ދެން، އަޅުގަނޑު ހީވަނީ ދެން މިރޭ ފަހު ސުވާލުހެން މި އެ ވަގުތު ވެސް ވަރަށް ކުޑަތަންވެފަ ހުރުމާ އެކުގަ. މި ސުވާލުގަ ތަންކޮޅެއް ދިގުކޮށް ސުވާލު މިއޮތީ. އިނގޭތޯ، އަޅުގަނޑުގެ ކާވެންޏަށް 12 އަހަރު ވީއިރު، ދެ ކުދިން އެބަ ތިއްބެވެ. ނަމަވެސް، ފިރިމީހާގެ ހިތުގަ އަޅުގަނޑަށްޓަކާ އެއްވެސް ލޯތްބެއް އޯގާތެރިކަމެއް ނުވެއެވެ. ކަމެއް ވިޔަސް ނުވިޔަސް، ފިރިމީހާގެ ކަމަކީ ދަރިން ކުރިމަތީ އަބަދު އަޅުގަނޑަށް ރުޅިއައިސް އެއްޗެހި ކިޔާ ބަދުބަސް ބުނުމެވެ. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު މަތިން ވިސްނާ ދޭން މަސައްކަތް ކުރުމުން ވެސް އެއްވެސް ބަދަލެއް ނާދޭ. މިހާރު އަޅުގަނޑާ އަދި ކުދިން ނަފްސާނީ ހާލަތު ވެސް ވަރަށް ގޯހޭ. މި ހާލަތުގަ ދީނީ ގޮތުން އެންމެ ރަނގަޅު ގޮތަކީ ފިރިމީހާއާއެކު ދިރިއުޅެން މަސައްކަތް ކުރުންތޯ ނޫނީ ވަރިވުންތޯ؟ ވަރަށް އަވަސް ޖަވާބެއް ދެއްވުން އެދެމޭ. ޝޭޚް ތި ކުރައްވާ ބުރަ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އާމީން. އެގޮތަށް ސުވާލު. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، "وعاشروهن بالمعروف." އެކަނބަލުންނާއެކުގަ ރިވެތި ގޮތުގަ، ހެޔޮ ގޮތުގަ ތިޔަބައިމީހުން ދިރިއުޅެމުން ދާށޭ. އެމަ ފިރިމީހާއަށް މިއޮތީ އަންގަވާފަ، އެކަނބަލުންނާއެކުގަ ރިވެތި ދިރިއުޅުމެއް، މުރުއްވަތްތެރި ދިރިއުޅުމެއް، އަޚުލާގު ރިވެތި ރަނގަޅު ދިރިއުޅުމެއް އުޅެމުން ދާން އަންގަވާފަ މިއޮތީ. އެމަ ފިރިމީހާ އެގޮތަށް އަދި އަނބިމީހާގެ ފަރާތުން މިސާލަކަށް ބައެއް މައްސަލަތައް ފެނުނު ކަމުގަ ވީ ނަމަވެސް، ފިރިމީހާ އަނބިމީހާ އެގޮތަށް އޯގާތެރިކަމެއް ނެތި، އޭނާ ދިމަށް އެއްޗިހި ގޮވާ، އެކަހަލަ ކަންތައް ކުރުން ފިރިމީހާ މަނާވާނެ. މަނާވާނެ. އަދި އަސްލު ދަރިން ލިބިފަ ތިބި ބަޔަކު ދަރިން ކުރިމަތީގަ އަދި އެގޮތަށް ކަންތައް ކުރުން އަދި މާ ބޮޑަށް މަނާވެގެން ދާނެ. ބައެއް މީހުންގެ މައްސަލަތައް ހުންނާނެ އަނބިންގެ، އަދި ހަމަ ގިނަ ފަހަރަށް އަނބިންގެ ހުންނާނެތާ ފިރިމީހާ ނުރުހޭ ބައިވަރު މައްސަލަތައް. އެގޮތަށް އަދި ނުރުހޭ ބައިވަރު މައްސަލަތައް ހުރި ކަމުގަ ވިޔަސް އެފަދަ މުއާމަލާތެއް ކޮށްގެން ނުވާނެ. އެފަދަ މުއާމަލާތެއް ކޮށްގެން ނުވާނެ. އޭނާ ބޭނުން ނޫނިއްޔާ ދޫކޮށްލާށޭ. ތިބާ މިސާލަކަށް އޭނާ ފޫހިވާ ކަމުގަ ވަންޏާ، އޭނާއާ އެއްކޮށް އުޅެން ތިބާ ނުރުހޭ ކަމުގަ ވަންޏާ، ތިބާ އޭނާއަށް އިތުރަށް އަނިޔާވެރި ނުވެ، އޭނާއަށް ބަދުބަސް ނުބުނެ، އޭނާ ދޫކޮށްލާށޭ. އެގޮތަށް އަންގަވާފަ އޮތީ ޤުރުއާނުގަ ވެސް. ދެން މިސާލަކަށް ތިތާނގަ އޭނާ ނަސޭހަތް ދީގެން ވެސް ރަނގަޅު ނުވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ހުސްއެކަނި ނަސޭހަތަކުން ވެސް ނުވާނެ. މިސާލަކަށް އަނބިމީހާ ބަލަން ޖެހޭނެ ފިރިމީހާ މި ލޯބި ނުވަނީ ތިމަންނަ ދެކެ ކޮން ސަބަބުތަކާ ހުރެތޯ. އެވެސް ބަލާލަން ޖެހޭނެ އަނބިމީހާ ވެސް. މިސާލަކަށް އޭނާ ލޯބި ނުވާ ސަބަބުތަކެއް އޭނާ ފެންނަން ހުރި ކަމުގަ ވެއްޖެ، އެ ކަންތައްތައް އަނބިމީހާ އިސްލާހު ކޮށްލާ، އިސްލާހު ކޮށްލީމަ އެކަށީގެންވޭ ލޯބި ވުން ވެސް. އެކަށީގެންވޭ ލޯބި ވުން ވެސް. މިސާލަކަށް އަޅުގަނޑަށް ފެންނާނެ މުޖުތަމަޢުގަ ހަގީގަތުގަ އެގޮތަށް އަޅުގަނޑު މި ފިރިހެނެއްގެ ހައިސިއްޔަތުން އެކަންޏެއް ނޫން އަޅުގަނޑު މި ވާހަކަ މި ބުނަނީކީ. ހަގީގަތުގަ ހަމަ ފެންނަ މަންޒަރުތައް ހަމަ އެންމެން ގަބޫލު ކުރާނެ މި ކަންތައްތައް. ކާވެނީގެ ކުރިން އަނބިމީހާ އެހެރަ ފިރިހެން ކުއްޖާއަށް އެހެރަ ވާ ޒީނަތެއް، އެހެރަ ދުއްވާލާ މީރު ވަހެއް. އޭނާ ފޯނުން ވާހަކަ ދައްކާއިރުގަ ވެސް އެހެރަ އަޑުވެސް ރީތިކޮށްލާފައި ހުންނަނީ. އަޑުވެސް ރީތިކޮށްލާފަ ބަނޑި ބަނޑި އަރުވާލާފައި ހުންނަނީ. ފިރިމީހާ ހިތްދަމާ، އެ ފިރިހެން ކުއްޖާގެ ހިތްދަމާ ގަނެވޭ ކަހަލަ ކަމެއް އޭނާ ފެންނަންޏާ އެކަމެއް އެބަ ކުރޭ ކާވެނީގެ ކުރިން. މީ އަސްލު ކާވެނީގެ ފަހުން ކުރަން ޖެހޭ ކަންތައްތައްތާ އަސްލު މީ ދޯ؟ ކާވެނީގެ ކުރިން އެބަ ކުރޭ ހުރިހާ ކަމެއް. ޒީނަތްތެރިވެލާގެން މި ހުންނަނީ ފިރިމީހާ އޭނާ ފެންނައިރަށް ފިރިމީހާގެ ހިތް ހަމަ ތޮރުފާލާގެން އެދަނީ. އޭނާ ފެނުނަސް. އޭނާ ގައިން އެ ދުވާލާ މީރު ވަހުންނާ، އޭނާ ލާފަ ހުންނަ ރީތި ހެދުމުންނާ. ދެން ކާވެންޏަށް ފަހުގަ އެ ވަސް ނުދުވަންވީ ކީއްވެ އޭނާގެ ގައިން؟ އެ ހެދުމުގަ އޭނާ ނުފެންނަންވީ ކީއްވެގެން؟ ކާވެންޏަށް ފަހުގަ މި ހުންނަނީ ބަދިގެ ސޯޓުކޮޅާ، ހުތް ޓީޝާޓުކޮޅާ ލައިގެން. ދެން ފިރިމީހާ ކުރިމައްޗަށް އޭތިކޮޅު ލައިގެން މި އަންނަނީ. ދެން ފިރިމީހާގެ ހިތުގަ ކޮން ލޯތްބެއް އިންނާނެ؟ އެ މީރު ވަހެއް ނުދޮވާ، އެއްކަލަ ބަދިގެ ދުންވަސް މި ދޮވަނީ އޭނާގެ ގައިގަ. ދެން ފިރިމީހާގެ ހިތުގަ އުފެދޭނީ ކޮން ލޯތްބެއް؟ މި އަންހެން ކަނބަލުން މިސާލަކަށް މި ސުވާލު ކުރާއިރު އެ ކަނބަލުން ވެސް ވިސްނަން ޖެހޭނެ ފިރިމީހާއަށްޓަކާ ޒީނަތްތެރިވުމަކީ ސުންނަތެކޭ، ސަވާބު ލިބޭ ކަމެކޭ އަނބިމީހާޔަށް. މީރުވަސް ދޮއްވާލުމަކީ ފިރިމީހާއަށްޓަކާ. އޭނާގެ ހިތް ހަމަ ލެނބިގެން ދާނެ އަނބިމީހާޔަށް އެކަންތައްތައް ކުރީމާ. މިހާރު އެކަންތައްތަކެއް ނުވެ ކުރޭ ނުކޮށް ދެން މިސާލަކަށް ފިރިމީހާ އެހެން ދިމާލަކަށް ދިޔަމާ، އެހެން އަންހެނަކާ ދިމާލަށް ދިޔަމާ، ރުޅިއައިސްގެން ޝަކުވާތައް މި ކުރަން ފަށަނީ އަނބިމީހާ. އޭނަ މަސައްކަތެއް ނުކުރޭ ފިރިމީހާ ހުއްޓުވާކަށް. ފިރިމީހާ އޭނަ ކައިރި ބަހައްޓާކަށް އޭނައެއް ނުކުރޭ މަސައްކަތެއް. އެހެންވީމަ، ފިރިމީހާ މާ އެއްކަލަ، މީނާ ކާވެނި ނުކުރާއިރުގަ މީނާ އެ އުޅުނު ގޮތް، އެހާ ޒީނަތްތެރިވެގެން އޭނާ އުޅުނީ. ހަމަ އެ ޒީނަތްތެރިކަން އެހެން މީހެއް ކިބައިން ފެނުނީމަ އެ ދިމާލަށް ދާނެތާ. ޠަބީޢީ އިންސާނާގެ. މީ މަލާއިކަތުންނެއް ނޫނޭ މީ. އިންސާނުންނޭ މީ. ހަމަ ލެނބިގެން ދާނެ ހަމަ. ލެނބިގެން ދާނެ. އެހެންވީމަ، އަންހެނުން ވެސް އެކަމަށް ވިސްނާގެން ފިރިމީހާ ހިފަހައްޓަން މަސައްކަތް ކުރުމަށް ފިރިމީހާ ހުންނާނެ. ފިރިމީހާގެ ހިތުގަ ލޯބިވެސް އުފެދޭނެ. އެގޮތަށް ހަމަ ﷲ އަންގަވާފައިވާ ގޮތަށް އަނބިމީހާ ވެސް އުޅުނީމަ. އެހެންމާ އަޅުގަނޑު ހަމަ ނަސޭހަތްތެރިވަން، އަނބިމީހާ ވެސް ހަމަ އެގޮތަށް ވާހަކައަކީ މަސައްކަތް ކޮށްބަލާށޭ ފިރިމީހާގެ ހިތް ދަމާގަނެވޭތޯ، ފިރިމީހާގެ ލޯބި އަތުލައިގަނެވޭތޯ، ފިރިމީހާގެ އޯގާތެރިކަމާ ހަމްދަރުދީ އަތުލައިގަނެވޭތޯ، އެގޮތަށް އަޅެ މަސައްކަތް ކޮށްބަލާށޭ. އެ ސަބަބުތައް އެހެން ހޯދޭތޯ މަސައްކަތް ކުރާށޭ. ފިރިމީހާ ފޫހިވަނީ ކޮން ސަބަބުތަކާ ހުރެތޯ، ރުޅި އަންނަނީ ކޮން ސަބަބުތަކާ ހުރެތޯ، އެ ސަބަބުތައް ހޯދިއްޖިޔާ އޮތީ އެ ވަރަށް ރަނގަޅުވެފަ. ދެން އެ ކަންތައްތައް ހަމަ އިސްލާހު ކޮށްލީމަ ހަމަ ދިރިއުޅުން ހަމަ ބާއްޖަވެރިވެގެން ދާނެ އިންޝާﷲ. ﷲ އަޢްލަމް. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާ ވަގުތު މިހާރު މިވަނީ ޖެހިފަ. ދުޢާއަކީ އަޅުގަނޑުންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.